กราบถวายความเคารพพ่อแม่ครูบาอาจารย์ พระเถรานุเถระ และเพื่อนสาธมิกทุกรูปด้วยความเคารพ ขอเจริญสุขเจริญพรมายังคณะบรรดาญาติโยมสาธุชนคนดีทั้งหลาย ผู้ใฝ่ในศีล ผู้ใฝ่ในธรรม ใฝ่ในบุญ ใฝ่ในกุศล คุณงามความดี โดยทั่วกัน ณ โอกาสนี้ วันนี้ก็นำธรรมะมาฝากตัดวิบากกรรมเวร เมื่อจิตใจสงบเย็นเป็นนิพพานแน่นอน ขอความผาสุก ขอความเจริญในธรรมจงบังเกิดมีแก่สาธุชนคนดีทั้งหลายโดยทั่วกัน เจริญพร สวัสดีญาติโยมทุกท่านทุกคน ขออนุญาตกินน้ำก่อนนะโยม ฉันน้ำเย็น เพื่อให้เสียงมันสดใสหน่อย เสียงมันใสๆ หน่อยเนาะ ยินดีต้อนรับเด้อ โยมพ่อโยมแม่ โยมพี่โยมน้อง สู่ผู้สู่คน มื้อนี้ก็นำธรรมะมาสื่อความหมายคือเก่า ในเรื่องของพระไตรปิฎกนะครับ เล่มที่ 25 ครับ ขุททกปาฐะ สุตตันตปิฎกนะครับ เล่มที่ 17 สุตตนิบาต มาถึงข้อ 183 ต่อจากไลฟ์ที่แล้วนะ นี่ก็ 2 ทุ่มกว่าพอดี เกือบสิ 3 ทุ่มนะ เข้ามา ก็ขอเจริญพร ขอบคุณญาติโยมที่ติดตามนะ ใกล้จะถึง 5,000 ละ ใกล้จะถึง 4,000 ละ 3,900 แล้ว ญาติโยมก็ติดตามเพิ่มใหม่มาเรื่อยๆ เนาะ ก็ยินดีต้อนรับเด้อคุณโยม เพิ่มใหม่มาเรื่อยๆ ยินดีต้อนรับทุกท่านทุกคนที่เข้ามา จากนี้ฮอดปีใหม่ก็มีคนติดตามจักหมื่นก็ยังดี เนาะ ช่วยเป็นกำลังจิตกำลังใจให้กันญาติโยม แต่ว่าอาตมาบ่ได้ไปกดปฏิสัมพันธ์ให้เพื่อน ก็อย่าไปว่าเด้อ เพราะว่าอาตมาเป็นพระ ก็สิไปกดหัวใจ กดคอมเมนต์ กดแชร์ กดหยังแหน่ ก็ย้านโยมเพิ่นตำหนิได้นะ ก็รักษาตัวนี้ไว้หน่อยหนึ่ง แต่ว่าสิว่าเอาเปรียบบ่แม่นเด้ เพราะว่าอาตมาก็สิไปกดแบบนั้นก็ ผู้เพิ่นว่าก็สิ เอ๊ะ พระคือมากดอันนั้นนี่ให้โยม ย้านเพิ่นว่านะ แต่ที่จริงเพิ่นก็ให้ปฏิสัมพันธ์นั่นล่ะ เป็นหลักเกณฑ์ของติ๊กต็อกเขานะ ยินดีต้อนรับทุกท่านทุกคน ญาติโยมเทวดาผู้เจริญทั้งหลาย ก็ไปฟังกันต่อเนาะ ในเรื่องของพระไตรปิฎกเฮานะครับ สิได้เว้าพระไตรปิฎกให้ฟัง ในเรื่องต่างๆ ที่เฮาได้ฟังกันมา การเผยแผ่ธรรมะ การเผยแผ่หลักธรรมคำสอนนี่ก็เป็นอีกกิจหนึ่ง คือกิจของสงฆ์นะครับ ที่ให้ความรู้แล้วก็ให้ปัญญากับญาติโยม ก็ถือว่าได้ทำคุณประโยชน์ในทางพุทธศาสนา เป็นคุณค่าที่ว่าเฮาเกิดมาครั้งหนึ่ง ชีวิตหนึ่งนะ ทำให้มีคุณค่า แต่ว่าอย่าไปทำตัวให้มีราคานะ เฮาบ่แม่นนักร้อง เฮาบ่แม่นดารานะครับ แต่ว่าทำตัวให้มีค่านะครับ พระสงฆ์ทุกรูปนะครับ ต้องมีค่านะครับ บ่แม่นเฮ็ดเล่นเด้ เพราะว่าให้ธรรมะญาติโยมอะ ญาติโยมก็ฟังไปเรื่อยๆ ประมาณนี้นะ คือพระสงฆ์ต้องตั้งอยู่ในความกตัญญูนะ รู้คุณข้าว คุณน้ำ คุณอาหารบิณฑบาต ปัจจัยสี่ เครื่องนุ่งห่ม ยารักษาโรคที่ญาติโยมให้มา เป็นสมบัติของญาติโยมเบิด ฉะนั้นสิ่งที่เฮาสิตอบแทนก็คือดูแลนะครับ ดูแลจิตนะ ดูแลสุขภาพร่างกายของเฮา แล้วก็ดูแลเสนาสนะที่อยู่อาศัย ทุกอย่างนะครับ เพราะว่าเป็นการกตัญญูรู้คุณ คันเฮาดูแลสุขภาพจิตเฮาได้ บ่วิกลจริต บ่ผิดพระธรรมวินัย ก็แสดงว่าเฮาตั้งอยู่ในความกตัญญูนะครับ ของโยมนะครับ โยมก็สิได้รู้ว่าเฮาปฏิบัติจั่งใดนะครับ นั่นล่ะ สิ่งที่เฮาตอบแทนโยมก็คือการปฏิบัติ การปฏิบัติ บ่เบียดเบียนสัตว์อื่น แล้วก็บ่โกรธ บ่โลภ บ่หลง ในสิ่งที่ควรทำ ควรปฏิบัติ ตั้งตนไว้ชอบ ประกอบแต่คุณงามความดี บ่ไปใส่สนใจกับไผสิว่าจั่งใด ดีคนก็เว้าเด้โยม บ่ดีคนก็เว้า อยู่ซื่อๆ คนก็ว่า คือจั่งอาตมาเว้าให้ฟัง เจ้าอาวาสบ่เฮ็ดหยัง คนก็เว้า เจ้าอาวาสบ่ทำหยัง คนก็ว่า คือบ่หาผ้าป่า คือบ่หากฐิน โยมอยากได้แต่เงินมาสร้าง พระก็ไปหาขอ ขอแล้วเขาก็ว่า ไปเรี่ยไรกับลูกหลาน เขาก็เว้า เขาก็ว่า พระคือมาหาเรี่ยไรเงินไปทำ สร้างบุญสร้าง ไอ้ พัฒนาบ่นั่นบ่นี่ พระคือบ่เฮ็ดทัน บ่พัฒนา บ่เบิ่งบ้านเขาพัฒนา อันนั้นคือมันผ่านมาแล้ว แต่ว่ายุคปัจจุบัน ยุคซุมื้อนี่หาบ่ได้เลย ก็เรียกแล้วแต่ศรัทธาญาติโยมที่สิมาบูรณะ ในการบูรณะปฏิสังขรณ์วัดวาอารามเนี่ย เอาเฉพาะอยู่ได้ บ่ต้องไปสร้างใหญ่โตมโหฬารดอก บ่มีพระอยู่ อาตมามองไปในจุดนี้ มองไปในระบบนี้ว่า มันบ่มีคนอยู่ดอก วัดสร้างบักวัตถุถาวรบักหลาย แต่ว่ามีพระองค์เดียว หาพระที่มาอยู่วัดบ่มี แล้วเสนาสนะนั่นก็ดูแลบ่ถึงพระองค์เดียว บัดนี้ก็เฮ็ดให้ยักไย่แหน่ ปวกแหน่ ดูแลบ่ถึง เห็นบ่ ดูแลบ่ถึง คันพระหลวงพ่อหลวงตาเฒ่าๆ มาอยู่แหน่ก็สิไปใช้เพิ่นเฮ็ดงานจั่งซั้นจั่งซี้ ก็มันก็บ่ทรงคือปานใดนะ คนมีอายุ คนมีอายุไปใช้เฮ็ดงาน บ่นั้นนี่ก็ว่าบังคับผู้เฒ่า เป็นไปไล่ต่างอีก คนก็เว้าติฉินนินทาไปอีก มันก็อยู่บ่ลำบาก แต่ว่ามันก็อยู่ตามบริบทนะ นั่นล่ะ ในประเด็นสำคัญนี่คือพระช่วงนี้ อยู่ตามมีตามเกิด เอาสันโดษนะ สมถะ สมถะ เอาความเรียบง่าย ความสงบ สันโดษ เรียบง่าย อยู่ง่ายกินง่าย คือสิมีหรือบ่มีก็ ตัวนี้ขึ้นอยู่กับคณะบรรดาญาติโยม บ่แม่นว่าขึ้นอยู่กับพระ กฐิน ผ้าป่า ทุกอย่างนี่เป็นหน้าที่ของคฤหัสถ์ญาติโยมที่เป็นผู้ที่จะบำรุงพุทธศาสนานะครับ ในทางพระวินัยเด้ ในทางพระไตรปิฎกเด้ เพิ่นบัญญัติไว้ มันเป็นหน้าที่ของคฤหัสถ์ญาติโยมที่สิสร้าง พระไปออกแสวงหาทรัพย์ ไปเรี่ยไรแก่ญาติโยมสิ มันก็เบิ่งบ่เข้าท่า คันในปัจจุบันเด้ โอ้ย ลืมปิดน้ำโยม เดี๋ยวปิดน้ำแป๊บหนึ่ง โอ้ย เอาแล้ว โอเค โอเคครับ นี่เห็นบ่ เฒ่าแล้วมันลืมหน้าลืมหลัง ไปบ่โดนดอก พอดีเปิดน้ำใส่ถังไว้ก็เลยลืม ความแก่ ความชรา เห็นบ่ ความหลงๆ ลืมๆ มันก็มีมา ขนาดส่ำนี้เด้ คันซั่วอายุหลายกว่านี้เนี่ย ลืมเบิด บ่ได้หยังดอก สิเอาธรรมะมาเว้าให้โยมก็บ่มี การประพฤติปฏิบัติ พระธรรมคำสอนก็บ่มี มันสิเอาหยังมาให้โยมได้ ฉะนั้นการอยู่เป็นมนุษย์ การอยู่เป็นบรรพชิต ที่ได้บวชมาในครั้งหนึ่ง ก็ขอให้ได้ทำความดีแหน่จักเทื่อ ในการเผยแผ่หลักธรรมคำสอนเนี่ย ตามที่เฮาศึกษา ตามที่เฮาเรียน มันก็เป็นบุญคือกันเด้ ฉะนั้นก็มาบอกโยมว่าในการทำบุญทำกุศลเนี่ย มันบ่ได้เน้นทั้งเรื่องปัจจัยดอก บ่ได้เน้นทั้งเรื่องเงินดอก ที่อาตมาว่าประจำเลย บุญสิเกิดได้เพราะเฮาละเว้นความชั่ว ความโกรธหนึ่ง ความโลภหนึ่ง ความหลงหนึ่ง เนี่ย บุญเกิดได้ตัวนี้ บุญเกิดได้ตัวนี้ บ่ได้เกี่ยวกับเงินเลย เงินบ่เกี่ยว บ่ได้เอาว่าเอาเป็นเงินมา ต้องเอาเงินมาบริจาค ต้องเอาเงินมาถวาย ต้องเอาเงินมาทาน บุญบ่ได้เกิดที่เงิน เพราะว่าถ้าบุญเกิดที่เงินนะ แสดงว่าเฮาเนี่ย ยังมีกิเลสอยู่ ไปซื้อบุญ บุญมันซื้อบ่ได้เด้ พุทธเจ้าว่าบาทหนึ่งก็เป็นบุญ 20 บาทก็เป็นบุญ 100 บาทก็เป็นบุญ อันนี้คือคำของนักปราชญ์ ตามมีตามเกิด ตามกำลังศรัทธา แต่ว่าบางพื้นที่นี่บอกว่าตามกำลังศรัทธา แต่ว่ากำหนดเด้ กำหนดกฎเกณฑ์เลย 200 500 1,000 ต้องได้ตามกำหนด นั่นมันคือจั่งบังคับ ทีนี้ถ้าคนจนบ่มีล่ะ คนที่บ่มีจะกินข้าวจอกหม้อก็บ่มี เฮ็ดจั่งใดบาดนี้ เอาตามมีตามเกิด เอาตามกำลังศรัทธานะ ตามกำลังศรัทธา อาตมาเคยเว้าให้ฟังว่าผู้ใดที่ทำบุญหยังก็ตามเด้อ โยมพ่อโยมแม่ โยมพี่โยมน้อง สู่ผู้สู่คน สิทำบุญหยังก็ตามเด้อ สิจัดงานหยังก็ตาม ถ้าบ่พร้อมบ่ต้องเฮ็ด อย่าไปเบียดเบียนผู้อื่น สิจัดงานวันเกิด งานอายุวัฒนะ งานหยังก็ตามที่เฮาตั้งใจว่าสิเฮ็ดงาน สิเฮ็ดบุญ เฮ็ดกุศลให้กับคนทั้งหลายได้อยู่ได้กิน อิ่มกินเต็มเนี่ย เอาความพร้อมเป็นตัวอย่างนะ ความพร้อม ความพร้อมคือเจตนาที่บริสุทธิ์ ได้เงินมาโดยบริสุทธิ์อะ โดยที่บ่ได้ไปเรี่ยไร โดยที่บ่ได้ไปเบียดเบียนผู้อื่นน่ะ นั่นคือได้บุญเต็มๆ ครับ แต่บุญใดที่มีการเรี่ยไร มีการบอกบุญให้คนอื่นมาร่วมเนี่ย อันนั้นบุญบ่ค่อยเต็ม เพราะว่าเอาเงินคนอื่นมาบริหาร มันเข้าทำนองที่ว่าเอาดีใส่ตัว เอาชั่วใส่คนอื่น ฉะนั้นพุทธเจ้าสอนว่า ต้องมีความพร้อม พร้อมด้วยศีล พร้อมด้วยปัญญา พร้อมด้วยสมาธิ มันถึงสิสำเร็จได้นะครับ สมมติพ่อแม่พี่น้องมีลูกอยู่เจ็ดคน สิทำบุญนี่งบประมาณเท่าไหร่ โดยที่บ่ต้องไปเรี่ยไร โดยบ่ต้องไปเอาจากผู้อื่นเด้ บ่ต้องไปขอบ่นั่นบ่นี่เด้ เอาเฉพาะซุมพี่น้องเฮา ญาติพี่น้องเฮาเนี่ย ห้าคน คนละ 20,000 20,000 ก็ได้ 100,000 งบประมาณใน 100,000 เนี่ย เฮ็ดบุญให้มันจบ 100,000 เฮ็ดบุญให้มันจบ จบในเงิน 100,000 อย่าให้เกินนั่น อย่าให้ติดหนี้ อย่าให้ติดลบ ถ้าติดก็คือเป็นบาปละ บุญบ่เต็มละ กำหนดเท่านั้นก็คือกำหนดเท่านั้น นี่พุทธเจ้าสอนแบบนี้ ต้องมีความพร้อมนะ จะจัดงานอะไรก็ตาม กิจกรรมอะไรก็ตาม โครงการอะไรก็ตามที่เราจัดขึ้นมาเนี่ย มันต้องมีความพร้อม พร้อมด้วยเงินที่จะขับเคลื่อนด้วยเงิน แต่ไม่ต้องไปเบียดเบียนคนอื่นนะ ห้ามเบียดเบียนคนอื่น ถ้าเป็นการบอกบุญแล้วคนมาร่วมบุญมาช่วยบุญเนี่ย มันก็จะเป็นแบบเราบุญไม่ได้เต็มนะ บุญมันก็ไม่ได้เต็ม คือเราไม่พร้อม แต่เราต้องอาศัยทรัพย์ของอื่นมาช่วยนะ มันเป็นการเบียดเบียน เป็นการขอ เป็นการเรี่ยไร เป็นการนี่คือเก่า ต้องหาสปอนเซอร์ ต้องหาโน่นนี่นั่นนะ อันนี้คือคนบ่พร้อมเลยนี่ คนบ่พร้อม อาตมาว่าประจำ ถ้าอาตมาจัดงานนี่ ถ้าบ่มีปัจจัย บ่มีเงิน บ่มีทรัพย์นี่ สิบ่จัดเลย หรือหยังก็ตาม สิบ่จัด เพราะว่าบ่อยากเรี่ยไรผู้อื่น บ่อยากให้ไปเบียดเบียนผู้อื่น เพื่อที่ได้ทรัพย์ผู้อื่นมาใช้จ่ายในงานจั่งซี้นะ มันดูบ่เหมาะสม ต้องด้วยน้ำพักน้ำแรงของเฮาเอง หนึ่งสมอง สองมือ สองเท้าเนี่ย ลำแข้งของเฮาเองหามานี่ เงินเฮามี เฮาจัดไปเลยนะ แต่ส่วนมากคนบ่เป็นแบบนั้นนะ คนต้องอาศัยผู้อื่นมาซ่อย บางงานนี่ตั้งโต๊ะจีน อาตมาไปเห็นเด้ ตามที่อาตมาไปแสดงธรรม อันนี้บ่ได้ว่าไผเด้ ทำบุญอัฐิหาพ่อหาแม่ แต่ว่าตั้งโต๊ะจีน กลางคืนมีมหรสพ มีวงดนตรี มีคอนเสิร์ต ตั้งโต๊ะจีน บัดนี้โต๊ะนั้นก็ราคา 1,200 2,000 อะไรประมาณนี้ คนเข้าไปนั้นต้องเสียเงิน ต้องไปนั่งกินข้าว ต้องไปเสียเงิน เห็นปะ อันนี้คือจัดงานหาเงินนะ หาเงิน เขาทำนองว่าคนเป็นขายคนตาย คนตายขายคนเป็น ประมาณเนี้ย เขาทำนองเนี้ย คือบุญพุทธเจ้าก็เลยว่ามันบ่ถืกหลัก คือการทำบุญเนี่ย ที่เอิ้นว่าบุญแจกข้าว บุญอัฐิ บุญแจกข้าว เฮาต้องแจกจริงๆ เด้ เฮาต้องให้จริงๆ ว่าให้ตามมีตามเกิด สมถะล่ะ ให้ตามมีตามเกิด ว่าเฮามีเท่าใดเฮาให้เท่านั้นล่ะ คนที่มาร่วมงาน เฮาจัดสรรปันส่วนไปเลย 1,000 ชุดหรือ 2,000 ชุด คนที่มางานเฮานี่ประมาณเท่าใด 200 ชุด 300 ชุด 500 ชุด จัดไว้ของชำร่วยนะ นี่ อันนี้คือบ่เรี่ยไร อันนี้คือบ่มีคนมาร่วมบุญเด้ คือเงินเจ้าของ อาตมาไปเห็นแล้ว โยมผู้หนึ่งเพิ่นเฮ็ดบุญหาแม่ เฮ็ดบุญหาแม่เพิ่น โดยที่บ่พิมพ์ซองเด้ บ่มีการพิมพ์การ์ดพิมพ์ซองไปบอกพี่น้องนะ แต่ไปเชิญด้วยตัวเอง แต่ว่าบ่มีการส่งการ์ด คันมีการ์ดก็ต้องเสีย โยมก็ต้องมาซอยบุญก็ต้องเสียเงินบ่ ก็ต้องเอาเงินใส่ซองบ่ อันนี้บ่มี ลาวจัด บ่พิมพ์การ์ดครับ บ่พิมพ์กำหนดการ บ่พิมพ์การ์ดเลย ไปบอก ขี่รถไปบอกทุกบ้าน ให้มารับ ให้มาร่วมบุญ ให้มารับประทานอาหาร แล้วก็ให้มาฟังเทศน์ ให้มาเจริญพุทธมนต์ หรือว่าในพิธีกรรมต่างๆ ล่ะ แล้วก็มารับของชำร่วยนะครับ รับของชำร่วยที่บ้านเจ้าภาพ โดยที่โยมบ่ต้องเสียเงิน บ่ต้องเอาเงินมาออก มีงานหนึ่งนะ ที่ตามที่อาตมาไปเห็นมา แจกเบิด ไผเข้าไปในงานแจกเบิด กินทุกอย่าง มีทุกอย่าง แบบเพิ่นเฮ็ดแบบบุฟเฟ่ต์แหม กินแล้วก็ห่อพร้อมประมาณนี้ แล้วก็มีของชำร่วย ของขวัญให้โยมทุกคนที่เข้าไปร่วมงาน อันนี้คือทำบุญแจกจริงๆ ครับ อันนี้ต้นทุนเงินเพิ่นเองนะ โดยต้นทุนเพิ่นเอง เอาให้ถืกใจเลย เต็มที่เลย มีรถแห่ มีหยัง มีหยังทุกอย่าง แต่ว่าบ่ให้เสียเงิน บ่ให้เสียเงินนะครับ บ่ให้โยมมาร่วมงานนี่เสียเงินแม้แต่บาทเดียว เห็นปะ พระสงฆ์ก็บ่ได้น้อยหน้าต่ำตา พระสงฆ์นี่ก็มนต์มาหลาย แล้วก็มีปัจจัยถวาย บ่ให้ต่ำหน้าต่ำตา มีค่าน้ำค่าไฟถวายพร้อมแยกเลย ส่วนตัว ลาวเฮ็ดดีว่ะ โยมนั่นลาวเต็มที่ ลาวเฮ็ดดี ลาวว่า เอ๊ะ คือเฮ็ดคักแท้โยม เขาบอกว่า โยมคนนั้นบอกว่า อันแม่ผมมีคนเดียวในโลก ว่าซั่นว่า แม่ผมเสียแล้ว ผมเฮ็ดเต็มที่เลย ผมทุ่มเลย ผมมีเงินเก็บอยู่ พระอาจารย์ ว่าซั่น เงินผมเก็บไว้นี่ก็มีอยู่ พอได้ใช้อยู่ ว่าซั่น เหลือจากนี่ผมก็เฮ็ด ผมบ่ได้ไปเรี่ยไรพี่น้องเด้ ผมบ่ได้บอกผล แต่ว่าผมเชิญเขามา ไปเบิ่งของชำร่วยเพิ่นจัดไว้ 1,000 ชุด คนมาบ่ถึง 1,000 น่ะ คนมา 700-800 900 คน เกือบสิ 1,000 น่ะ ของอยู่นั่นพอเลยจนเหลือนะ พระสงฆ์เนี่ยชุดผ้าไตร ผ้าไตร ผ้าไตรไปเลย แล้วก็ปัจจัย ปัจจัยใส่เลย เทิงค่าน้ำค่าไฟได้ทุกรูป มนต์แต่เจ้าอาวาส มนต์แต่พระใหญ่ พระน้อยๆ มา ไปนั่งในปะรำในหยังในเก้าอี้ถวายเบิด นั่นคือบุญเกิดจริงๆ บุญที่ว่าเจตนาแบบสุดยอดนะ นั่น แต่ว่ามันก็บ่มีทุกงานเด้ มันก็มีเป็นบางงาน นี่ย้อนมานี่ อันนี้คือด้วยเงินเขามีนี่ คือมีด้วยเขาหาด้วยลำแข้งนะ เขาพร้อมนะ พร้อมที่จะทำบุญ เพิ่นฟังธรรมของพุทธเจ้า เพิ่นก็บอกว่า เอาความพร้อม คันเฮาบ่พร้อม เฮาบ่เฮ็ด ปรึกษาลูก ปรึกษาหลาน ญาติพี่น้องนะ ปรึกษากัน ไผสิซอยเท่าใดก็ซอย ไผบ่ซอยก็แล้วไป แต่ว่าเพิ่นตั้งหลักไว้แล้ว ตั้งงบประมาณไว้แล้ว ยกตัวอย่างว่า อย่างอาตมาที่จัดงานโครงการปฏิบัติธรรมนี่ อาตมาที่คิดไปเลยว่า เซ้าละเท่าไหร่ เซ้านี่ เซ้าละเท่าไหร่ เซ้าเนี่ย คนที่ฉันอาหารเนี่ย ข้าวต้ม เฮ็ดข้าวต้มให้ฉันแต่ตี 5 นะ ตี 5 ครึ่งหรือว่า 6 โมงเนี่ย ให้โยมฉันอธิษฐาน เพราะว่าฉันเข้าเวลาเดียวตอน 4 โมงเช้า อาตมาก็สินำเงินไปซื้ออาหารเนี่ย แบ่งฉันเป็นส่วนเช้าละ 5,000 บาท กับข้าวเช้าละ 5,000 บาทบ่เบิด ฉันบ่เบิดดอก เหลือนั่นก็ให้พวกที่ญาติโยมที่มาร่วมทำบุญได้รับประทาน รับเศษกันต่อนะ คือจัดมาแล้ว ภายใน 7 มื้อหรือว่า 9 มื้อ 10 มื้อ เบิดงบประมาณเท่าใด เบิดเงินเท่าใด เช็คไปเลย จักหมื่นนะครับ เช็คไปเลย คือที่บ่มีการเรี่ยไร บ่มีการออกบิณฑบาตตามหมู่บ้านต่างๆ ตามนี่หมู่ต่างๆ บ่เรี่ยไร เอาเฉพาะในบ้าน ในบ้านเนี่ยก็ผู้นี้ข้าวสารผู้ละขันมาร่วมกัน ผู้ละขันละขัน เขาสิมาร่วมกัน แค่นั้น คือเงินเฮามีอยู่แล้ว นิมนต์พระมาเทศน์ทุกมื้อก็ถวาย ถวาย ถวาย จัดไปเรียบร้อย แบ่งสรรปันส่วนเรียบร้อยนะครับ บ่มีการเรี่ยไร คือจัดแบบนี้ จัดตามงบนะ แต่ว่าบ่ได้ห้ามเด้ว่าผู้ใดที่บริจาค ผู้ใดที่ทานก็บ่ได้ห้าม แต่ว่าบ่เรี่ยไร แล้วแต่ศรัทธา แล้วแต่ตามกำลังศรัทธาญาติโยมที่มาร่วมทำบุญทำกุศล แต่บ่ได้เว้าว่า อ่ะ เชิญบริจาค เชิญร่วม นั่นเดี๋ยวนี้บ่ได้เว้าเด้ บ่ได้ว่า เพราะว่าแล้วแต่โยมที่มาทำบุญ เฮามีหน้าที่ให้พรกับให้ธรรมะโยมเท่านั้นล่ะ มาร่วมปฏิบัติ กับพาปฏิบัติ แล้วก็บ่มีการนำรถไปบิณฑบาตตามหมู่บ้าน บ่เรี่ยไร อาตมาจัดมาแล้วครับ คือเฮ็ดให้มันได้บุญนะ เฮ็ดให้คนมาได้บุญ คนที่มาปฏิบัติธรรมก็บ่ให้ขาดตกบกพร่อง เครื่องดื่มน้ำหยังซี้ น้ำปานะหยังซี้ก็ให้มีตลอด ให้ฉันตลอด บ่ให้อดๆ อยากๆ นะ ให้ฉันพอประมาณ ฉันเวลาเดียว ประมาณนี้ ญาติโยมก็มาหลายนะครับ ตอนที่ช่วงอาตมาจัดนี่ก็ แม่ขาวนี่ประมาณ 80 เกือบ 100 นั่นน่ะ จัดก็มีคนมาร่วมหลาย แต่ว่าทำที่จัด แล้วก็บ่ได้ไปของบประมาณทางใดเด้ สบต. หรือว่าเทศบาลก็บ่ได้ไปขอ บ่ได้ไปขอเลย เงินที่ไปเทศน์มาแหน่ สะสมแหน่ แล้วก็ซอยๆ กันนำบ้านนะ จัด กะเบิ่งว่าภายใน 7 มื้อ 8 มื้อ 9 มื้อนี่ สิเบิดเงินจักหมื่น ต้องเช็คก่อนนะ เนี่ย ประมาณนี้ คนที่มาบวชนี่ก็ บวชเนกขัมมจารินีนี่ก็บ่ได้เก็บเงินเด้ บ่ได้เสียเงิน ฟรีครับ แต่ว่าเตรียมอุปกรณ์มา ภาชนะของเจ้า แล้วก็ยารักษาโรคหยังมา แล้วก็ชุดของชุดขาวเจ้าก็เตรียมมาเอง ทางวัดบ่มีให้ ประมาณนี้ แต่ว่าสิให้ธรรมะพาปฏิบัติ แค่นั้นล่ะ แต่ว่าเรื่องเงินน่ะบ่ได้ไปเรียกร้อง เจ้าสิบวชสิใส่เงินหรือบ่ใส่ ก็บ่ได้ไปว่าต้องเสียเงินเท่านั้นเท่านี้นะ อาตมาก็จัดแบบนี้แหละ ประมาณนี้ คือความพร้อมนะ ทีนี้ในเรื่องของงานแต่ละงานนี่ งานหยังก็ตาม งานพระ งานสงฆ์ หรืองานหยังก็ตาม อาตมาว่าคันบ่มีความพร้อมบ่ต้องจัด จัดแล้วไปเบียดเบียนผู้อื่น เดือดร้อนผู้อื่น บังคับผู้อื่นให้ทำบุญ บังคับผู้อื่นให้ทาน อาตมาว่ามันเป็นบาป เฉพาะความคิดของอาตมาเด้ มันเป็นบาป ไปเบียดเบียนคนอื่น บังคับคนอื่นให้มาร่วมบุญ มาร่วมบริจาคหยังประมาณเนี้ย แต่ไปเชิญคนอื่นมากินข้าวเนี่ยได้บุญ แน่ มันต่างกันเด้ เชิญคนอื่นมารับประทาน รับประทานอาหาร กินข้าว แล้วก็ฟังเทศน์ อันนี้ได้บุญ ดอกฮอกกลับบ้าน อันนี้ได้บุญ เฮาจัดนี่เฮาได้บุญ อาตมามองไปสิ คือเฮาแจก เฮาให้ทานแหม เฮาบ่ต้องไปหวังหยังจากเขานะ เขาให้ทานมา เฮาบ่ต้องไปหวังสิ่งหยังจากเขาทั้งสิ้น ให้เขาฟรีไปเลย ให้ฟรี ฟรี หยังก็ฟรี คือเป็นผู้ให้อะ คนที่ทำบุญคือคนผู้ให้ ผู้เสียสละ ให้ในส่วนที่เราให้ได้ เห็นปะ พุทธเจ้าสอนแบบนี้นะ สูตรที่ 5 เนี่ย มรรคสูตร มรรคสูตรเนี่ย ไล่มาตั้งแต่พุ้นเด้ ไล่มาตั้งแต่โลภสูตร โทสะสูตร โมหสูตร จนมาถึงมรรคสูตร แล้วมันมาแยกออกโกธะ โลภะ โมหะอีก มันไล่กันมา ไล่กันมาเนี่ย ที่เว้าให้ฟังแล้วตั้งแต่ไล่ก่อนเนาะ แต่ว่ามาไล่นี่ก็คือมรรคสูตร มรรคสูตรเนี่ยเป็นข้อ 183 จนฮอดข้อ 200 แล้วล่ะ แต่ว่าอาตมาย้อนกลับมาหน่อยหนึ่ง ย้านโยมลืม ย้อนกลับมาถึงข้อ 200 แล้ว ในพระไตรปิฎก คนเฮานี่มันอยู่กับโลกมายา มันต้องทำใจ มันมีทุกอย่าง กิเลสมาร ขันธมาร วัตติมาร พญามาร มันมีทุกอย่าง แต่ว่าเฮาสิสู้กับพญามารแบบใด สติสัมปชัญญะเฮามีพอหรือยัง ไปปานนี้นะ เฮาสิสู้กับมันได้จั่งใด จั่งอาตมาเว้าเมื่อวานว่า คนที่ไปอยู่วัดป่าเขาลำเนาไพรเนี่ย สัญจรไปเองก็ดี หรือว่าถูกนิมนต์ไปเองก็ดี ไปอยู่แล้ว ถ้าภูมิวัดวาอารามเขาบ่ให้ เฮาก็สิเกิดเจ็บป่วย สามมื้อดี สี่มื้อไข้ ไปหาแต่หมอ เพราะว่าภูมิวัดวาอารามเขาบ่ให้ สถานที่เขาบ่ให้ มันบ่ถูกจริตเจ้าของ ก็ต้องย้าย เห็นบ่ อย่างในวัดเนี่ย ถ้าปลูกสร้างกุฏิวิหารบ่ถูกที่บ่ถูกทาง ก็อยู่ลำบาก พระก็อยู่ยาก อันนี้คือภูมิสถานวัดวาอารามเนี่ย มันเป็นไปจั่งซั้น พระก็อยู่ลำบาก เกิดเรื่องเกิดราวทะเลาะเบาะแว้ง เกิดอุทกภัย สามมื้อดี สี่มื้อไข้ อยู่ยาก อยู่ลำบาก ไปหาแต่หมอ สุดท้ายก็ป่วย เห็นปะ นี่คือบริบทหนึ่งที่พาไปอยู่ ถ้าภูมิใดที่เพิ่นให้นี่ โอ้ย อยู่เย็นเป็นสุข ตื่นก็เป็นสุข หลับก็เป็นสุข นอนก็เป็นสุข เห็นปะ มันเป็นจั่งซั้นเด้โยม บ่แม่นว่าพระสิไปอยู่แบบ ไปอยู่หม่องไหนก็ได้เด้ สิไปอยู่บ่อนใดก็ได้ ไปอยู่โพนนา โพนปวก อยู่ได้เบิดล่ะ แต่ว่ามันสิลำบาก มันสิลำบากบ่ จริตเฮา มันสิถืกกับภูมินั่นบ่นะ ประมาณนี้ พระเลยอยู่ลำบาก การเป็นพระนี่บ่ได้เกี่ยวกับตำแหน่งเด้ สิเว้าให้ฟัง บ่ได้เกี่ยวกับตำแหน่งยศถาบรรดาศักดิ์เนี่ย บ่ได้เกี่ยวกับตัวนั้น บ่ได้อยู่เพื่อที่แสวงหาสิ่งตัวนั้นที่สิเข้ามาประดับประดาบารมีนะครับ มันอยู่กับการปฏิบัติ การประพฤติปฏิบัติ ศีล สมาธิ ปัญญา ตัวนี้ตัวสำคัญ หลักตัวสำคัญ ตัวที่สองลงมาก็คือ โสดาบันก็คือเมตตานะครับ เมตตาแล้วก็อนุเคราะห์อภัยนะครับ อกุศลมูลสามนี่แหละ ตัวที่มันตัวสำคัญที่สุดเลย โลภ โกรธ หลง ตัวสำคัญ เรื่องอื่นบ่สำคัญดอก เพิ่นยังว่าผู้ที่เรียนสูงๆ เรียนได้ คันบ่มีเมตตา มันก็คือเก่า มันก็บ่มีธรรม บ่มีศีลมีธรรม คนส่วนมากเนี่ย สิเห็นประโยชน์ส่วนตน บ่ว่าพระหรือว่าโยม สิเห็นแต่ประโยชน์ส่วนตน แต่ประโยชน์ส่วนตัวนี่มีหลาย ประโยชน์ส่วนรวมมีน้อย มันเข้าสังคมตัวนั้น แม้แต่พระก็คือกัน แม้แต่โยมคือกัน บ่ต่างกัน สมัยทุกมื้อเด้ เว้าเรื่องสมัยทุกมื้อ มันเป็นแบบนั้น เมตตาจิต คันเจริญธรรมสามประการ อันเป็นเหตุเกิดแห่งความทุกข์ หมู่นี้ล่ะเพิ่นว่า พุทธเจ้าว่ามันย่อมเข้าถึงโลก โลกอันบ่มีความเบียดเบียน โลกที่บ่มีความเบียดเบียนคือโลกที่เป็นสุขอะ ย่อมได้รับความสุข อุโภอัฏฐสูตรเนี่ย เพิ่นบอกว่าในข้อที่ 3 ข้อ 201 ข้อ 201 มันเลยตัวนี้ เฮาเว้ากันถึงฮอดข้อ 200 เนาะ ข้อ 200 นี่เพิ่นบอกว่าปุญญสูตรเนี่ย อาตมาจำได้แล้ว ที่ขึ้นไว้ว่าปุญญสูตร ปุญญสูตรนี่คือข้อที่ 200 โยมพ่อโยมแม่ พระพุทธเจ้าเพิ่นว่าพระสูตรนี่มีพระผู้มีพระภาคเพิ่นตรัสแล้ว พระสูตรนี่ว่า พระผู้มีพระภาคเป็นพระอรหันต์เนี่ย ตรัสแล้ว เพราะว่าเหตุนั้นข้าพเจ้าได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย เธอทั้งหลายอย่าได้ย้านต่อบุคคลเลย อย่าได้ย้านต่อบุญเลย บุญที่บุคคลกระทำแล้ว อย่าได้ย้าน อย่าได้กลัว คำว่าบุญนี่เป็นสื่อของความสุข เพิ่นว่าผู้ใดก็ฮู้เบิดล่ะ เด็กน้อยอนุบาลก็ฮู้ คำว่าบุญนี่เป็นความสุข คำว่าบุญนี่เป็นความสุข เป็นสื่อแห่งความสุข ที่เฮาปรารถนาหลาย ปรารถนา น่าใคร่ น่ารัก น่าพอใจ เนี่ย ชื่อว่าบุญ เป็นสื่อแห่งบุญ เพิ่นบอกว่า ดูกราภิกษุทั้งหลาย กะเฮาเนี่ย ฮู้ด้วยญาณอันวิเศษยิ่ง ซึ่งวิบากอันน่าปรารถนา อันน่าใคร่ อันน่ารัก อันน่าพอใจ ที่ตนเฮาเสวยแล้วสิ้นกาลนาน นี่ แห่งบุญทั้งหลายที่ตนได้ทำไว้สิ้นกาลนาน เฮาเจริญเมตตาจิตตลอด 7 ปีแล้ว พระพุทธเจ้าว่า บ่กลับมาสู่โลกนี้ตลอดเจ็ดสังวัตตวิวัตตกัป เห็นบ่ ดูกราภิกษุทั้งหลาย ได้ยินว่าเมื่อกัปฉิบหายอยู่ เฮาเป็นผู้เข้าถึงพรหมโลกชั้นอาภัสสระ อาภัสสราน่ะ ที่เฮาสวดภุมมานังอะ เข้าสู่ชั้นอาภัสสระ เมื่อกัปเจริญอยู่ เฮาย่อมเข้าถึงวิมานแห่งพรหม วิมานแห่งพรหมที่มันว่าง เนี่ย มันว่างแล้ว เฮาเข้าไปถึง ไปสุบเลย ไปอยู่พรหมแห่งว่างเลย เพิ่นยังบอกว่า ดูกราภิกษุทั้งหลาย ได้ยินว่า เฮาเป็นพรหม เฮาเป็นพราหมณ์ เป็นผู้ยิ่งใหญ่ ไผครอบงำบ่ได้ เป็นผู้สามารถเห็นอดีต เป็นผู้สามารถเห็นอดีต อนาคต และปัจจุบันโดยแท้ เป็นผู้ยังกิจให้เป็นไปในอำนาจ อยู่ในวิมานพรหมนั้น ดูกราภิกษุทั้งหลาย กะเฮาเนี่ย ได้เป็นท้าวสักกะผู้เป็นจอมเทพ 36 ครั้ง ได้เป็นพระเจ้าจักรพรรดิผู้ประกอบด้วยธรรม เป็นพระธรรมราชา มีสุนทรศาสตร์สี่เป็นขอบเขต เป็นผู้ชนะวิเศษแล้วถึงความเป็นผู้มั่นคงในชนบท ประกอบหยังแน่ ประกอบด้วยรัตนะเจ็ดประการ หลายครั้ง ร้อยครั้ง หลายร้อยครั้ง หลายร้อยเทื่อพุ้น สิกล่าวใหญ่ถึงความเป็นพระเจ้าประเทศราชล่ะ ดูกราภิกษุทั้งหลาย เฮานั้นดำริว่าบัดนี้ เฮาเป็นผู้มีฤทธิ์หลายจั่งซี้ มีอานุภาพมาก แบบนี้ เพราะว่าผลวิบากแห่งกรรมอีหยังของเฮาน่ะ ที่ได้ทำไว้ ผลวิบากกรรมอีหยังน้อที่เฮาเฮ็ดไว้ ทำไว้น้อ ว่าซั่นว่า ดูกราภิกษุทั้งหลาย เฮานั้นดำริว่าบัดนี้เฮาเป็นผู้มีฤทธิ์มากจั่งซี้ มีอานุภาพมากจั่งซี้ เพราะหยังโยมพ่อโยมแม่ เพราะว่าผลบุญผลวิบากแห่งกรรมสามประการของเฮาคือ ทานหนึ่ง ธรรมะหนึ่ง สัญญมะหนึ่ง สามอย่าง ทานะ ธรรมะ สัญญมะ นี่ ตัวนี้คือประกอบ คือของประกอบที่เฮาทำไว้ กรรมสามประการของเฮาเนี่ย มันเป็นวิบาก มันเป็นผลวิบากแห่งกรรม ที่พุทธเจ้าเพิ่นตรัสไว้ พระผู้มีพระภาคได้ตรัสเนื้อความนี้แล้ว ในพระสูตรนั้น พระผู้มีพระภาคตรัสคาถาประพันธ์จั่งซี้ว่า กุลบุตรผู้ใคร่ประโยชน์ ที่ต้องศึกษาเล่าเรียน ศึกษาเล่าเรียนเรื่องบุญ เรื่องบุญเรื่องบาป อันสูงสุดต่อไป ซึ่งมีสุขเป็นกำไร คือจะต้องเจริญทานหนึ่ง ความประพฤติสงบ ความประพฤติความสงบหนึ่ง เมตตาจิตหนึ่ง บัณฑิตคันเจริญธรรมสามประการ อันเป็นเหตุเกิดแห่งความสุขเหล่านี้แล้วเนี่ย เพิ่นบอกว่าย่อมเข้าถึงโลกอันบ่มีความเบียดเบียนเป็นสุข เข้าถึงโลกบ่มีความเบียดเบียน อันนี้ย่อมได้รับความสุข เนื้อความนี้พระผู้มีพระภาคเพิ่นตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าได้สดับมาแล้วว่า จบสูตรที่สองนะครับ อุพโภอัฏฐสูตร ข้อ 201 นะครับ ข้อ 201 พุทธเจ้าเพิ่นว่าแม่นอยู่ พระสูตรนี่เนี่ย พระผู้มีพระภาคเพิ่นตรัสแล้วเด้อ ว่าซั่นว่า พระสูตรนี่พระผู้มีพระภาคเพิ่นเป็นผู้เป็นพระอรหันต์ตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย ธรรมอย่างหนึ่งอันภิกษุเจริญแล้ว เฮ็ดให้มากแล้ว ย่อมยึดประโยชน์ทั้งสองไว้ได้ ยึดประโยชน์ทั้งสองไว้ได้ คือประโยชน์หยังแน่โยมพ่อโยมแม่ ก็คือประโยชน์ในปัจจุบัน แล้วก็ประโยชน์ในสัมปรายภพ ยึดประโยชน์สองประการไว้ คนที่ปฏิบัติได้แล้วนะครับ ปัจจุบันกับสัมปรายภพ ปัจจุบันคือในที่เฮาอยู่นี่แหละ ได้สองอย่าง ธรรมอย่างหนึ่งเป็นจั่งใดเพิ่นว่า ธรรมอย่างหนึ่งนี่คือความบ่ประมาทในกุศลธรรมทั้งหลาย กุศลธรรมทั้งหลายเนี่ยเพิ่นบอกว่ามันเป็นธรรมอย่างหนึ่ง คือความบ่ประมาท พุทธเจ้าเพิ่นบอกว่า ดูกราภิกษุทั้งหลายเด้อ ธรรมอย่างหนึ่งนี่ล่ะ อันภิกษุเจริญแล้ว เฮ็ดให้มากแล้วเนี่ย ย่อมยึดประโยชน์ทั้งสองไว้ได้ คือประโยชน์ปัจจุบันกับประโยชน์สัมปรายภพเนี่ย พระผู้มีพระภาคได้ตรัสเนื้อความนี้แล้วในพระสูตรนั้น พระผู้มีพระภาคตรัสคาถาประพันธ์จั่งซี้ว่า บัณฑิตทั้งหลาย เพิ่นที่ต้องย่อมสรรเสริญความบ่ประมาทในบุญกิริยาวัตถุ ในบุญกิริยาวัตถุทั้งหลาย บัณฑิตบ่ประมาทแล้วย่อมยึดติดประโยชน์ทั้งสองไว้ได้ นี่คือประโยชน์ในปัจจุบันกับประโยชน์ในสัมปรายภพ นักปราชญ์ราชบัณฑิตเพิ่นกล่าวเป็นบัณฑิตพอการได้ นักปราชญ์เฮาเนี่ยกล่าวว่าเป็นบัณฑิตเพราะการได้ประโยชน์ทั้งสอง ผู้ที่เป็นบัณฑิตคือต้องได้ประโยชน์ทั้งสอง ประโยชน์ปัจจุบันกับประโยชน์สัมปรายภพ ได้ประโยชน์ทั้งสองเท่านั้น เนื้อความนี้พระผู้มีพระภาคเพิ่นก็ได้ตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าจึงได้สดับมาฉะนี้แล จบสูตรที่สาม ต่อไปขึ้นวรรคที่สี่ เวปุลลปัพพตสูตร ในข้อ 202 พระพุทธเจ้าเพิ่นบอกว่าแม่นอยู่ พระสูตรนี้เด้อ พระผู้มีพระภาคตรัสแล้ว พระสูตรนี้ พระผู้มีพระภาคเป็นพระอรหันต์ตรัสแล้ว เพราะเหตุนี้ข้าพเจ้าจึงได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย เมื่อบุคคลหนึ่งแล่นไปท่องเที่ยวไปตลอดกับ ล้างกระดูก หมู่กระดูก กองกระดูก มันสิต้องเป็นกองบักใหญ่ เพิ่นว่า ล้างกระดูก กองกระดูก หมู่กระดูก สิต้องเป็นกองบักใหญ่ คือภูเขาเวปุลบรรพตนี่ เนี่ย พุทธเจ้าว่า ถ้าผู้ใดไผๆ ผู้ใดคนหนึ่งเนี่ย ถ้าว่าไผๆ สิไปรวบรวมไว้ ไปรวบรวมไปกองไว้ และถ้าว่าส่วนแห่งกระดูกอันไผๆ นำไปแล้ว สิบ่พึงฉิบหายไป พระผู้มีพระภาคได้ตรัสเนื้อความนี้แล้ว ในพระสูตรนั้น พระผู้มีพระภาคก็ได้ตรัสพระคาถาประพันธ์จั่งซี้ว่า พระสัมมาสัมพุทธเจ้าแสวงหาคุณอันใหญ่ ตรัสไว้ดังนี้ว่า กองแห่งกระดูกของบุคคลคนหนึ่ง จะต้องเป็นกองเสมอด้วยภูเขา โดยกัปหนึ่ง กับภูเขาใหญ่ชื่อเวปุลบรรพตนี่นั่นล่ะ อันพระสัมมาสัมพุทธเจ้าตรัสบอกแล้ว สูงยิ่งกว่าภูเขาคิชฌกูฏ อยู่ใกล้พระนครราชคฤห์ของชาวมคธ เมื่อใดยามใดบุคคลย่อมพิจารณาเห็นอริยสัจคือทุกข์หนึ่งล่ะ ทุกข์เนี่ยตัวหนึ่งอะ ธรรมเป็นเหตุแห่งทุกข์หนึ่ง ธรรมเป็นเหตุ ธรรมเป็นที่ก้าวล่วงแห่งทุกข์หนึ่ง อริยมรรคมีเท่าไหร่ มีองค์แปด อันให้ถึงความสงบแห่งทุกข์หนึ่ง ด้วยหยัง ด้วยปัญญาอันชอบ เมื่อนั้นบุคคลนั้นสิต้องท่องเที่ยวไปแล้วเจ็ดครั้งเจ็ดเทื่อเป็นอย่างยิ่ง เป็นผู้กระทำซึ่งที่สุดแห่งทุกข์ได้ เพราะว่าสังโยชน์ทั้งปวงสิ้นไปแล้วนะ มันก็เลยพ้นจากทุกข์ได้ สังโยชน์มันสิ้นไปแล้ว จบสูตรที่สี่โยม เนี่ย เห็นปะ ไปคนละสูตรละสูตรไปตามวรรค ต่อไปสูตรที่ห้า สูตรที่ห้านี่ สัมปชานามุสสาวาทสูตร ในข้อ 203 พระพุทธเจ้าบอกว่าแม่นอยู่เด้อ ว่าซั่น พระสูตรนี้ พระผู้มีพระภาคตรัสแล้ว พระสูตรนี้ พระผู้มีพระภาคผู้เป็นพระอรหันต์ตรัสแล้ว เพราะเหตุนั้น ข้าพเจ้าจึงได้สดับมาแล้วว่า ดูก่อนภิกษุทั้งหลาย หรือว่าดูกระภิกษุทั้งหลาย เฮาสิอ่านว่าก่อนก็ได้ กระก็ได้นะครับ กอไก่รอเรืออ่านว่าก่อนก็ได้ ดูก่อนภิกษุทั้งหลาย แต่ส่วนมากเขาจะดูกระภิกษุทั้งหลาย เป็นภาษาบาลี เมื่อบุคคลล่วงธรรมอย่างหนึ่งแล้ว เฮากล่าวว่าบาปกรรม บาปกรรมหยังหยังอันเขาสิบ่พึงทำบ่มีเลย บาปกรรมอีหยังอีหยังก็ตามที่เขาสิบ่เฮ็ดสิบ่ทำบ่มีเลย ธรรมอย่างหนึ่งเป็นจั่งใด ก็คือสัมปชานามุสาวาทะเนี่ย ก็คือสัมปชานามุสาวาทเนี่ย พระผู้มีพระภาคเจ้าได้ตรัสแนวความนี้แล้วก็ ในพระสูตรนั้น พระผู้มีพระภาคก็ตรัสคาถาประพันธ์ไว้จั่งซี้ว่า บาปกรรมที่สัตว์ผู้เป็นคนมักเว้าเท็จ หรือว่าพูดเท็จ ล่วงธรรมอย่างหนึ่งแล้ว ข้ามโลก ข้ามโลกหน้าเสียแล้วเนี่ย สิบ่พึงทำ บ่มีเลย บ่มีเลย ต้องทำทุกคน ต้องเว้าตั๋วทุกคน โกหกทุกคน บุคคลที่บ่โกหกบ่มีเลย พระพุทธเจ้าเพิ่นว่าเด้ แม่นอาตมาว่าเด้ พระพุทธเจ้าเพิ่นว่าซั่น บ่มีเลย ตั๋วฮอดพุ้น ข้ามโลก ข้ามโลกหน้าก็ตั๋ว ขนาดในโลกนี้ยังตั๋ว ไปโลกหน้าก็ตั๋วอีก ในวรรคที่ 6 เพิ่นบอกว่า ทานสูตร ข้อ 204 ไปกันเรื่อยนะ บอกว่า ดูกราภิกษุทั้งหลาย ถ้าว่าสัตว์ทั้งหลายสิฮู้ผลแห่งการจำแนกทาน คือจั่งเฮาฮู้แล้วเนี่ย สัตว์ทั้งหลายยังบ่ให้แล้ว ก็สิบ่พึงบริโภค อันหนึ่งความตระหนี่อันเป็นมลทินสิบ่พึงครอบงำจิตของสัตว์เหล่านั้น สัตว์เหล่านั้นบ่พึงแบ่งคำเข้า คำหลังจากคำเข้านั้นแล้ว ก็สิบ่พึงบริโภค ถ้าปฏิคาหกของสัตว์เหล่านั้นพึงมีนะ ก็สิบ่แบ่งคำเข้านั้นให้ ดูกราภิกษุทั้งหลาย แต่เพราะสัตว์ทั้งหลายบ่ฮู้ผลแห่งการจำแนกทานเป็นอย่างเฮาฮู้ ฉะนั้นสัตว์ทั้งหลายบ่ให้แล้วจึงบริโภค อันหนึ่งความตระหนี่อันเป็นมลทิน จึงยังครอบงำจิตของสัตว์เหล่านั้นอยู่ พระผู้มีพระภาคก็ได้ตรัสแนวความนี้แล้วก็ ในพระสูตรนั้น พระผู้มีพระภาคก็ตรัสพระคาถาประพันธ์ดังนี้ว่า ถ้าว่าสัตว์ทั้งหลาย พึงฮู้ผลแห่งการจำแนกทาน คืออย่างที่พระผู้มีพระภาค ผู้แสวงหาคุณอันใหญ่ตรัสแล้ว โดยวิธีผลนั้นเป็นผลใหญ่ สัตว์ทั้งหลายก็พึงกำจัดความตระหนี่อันเป็นมลทินซะ แล้วมีใจผ่องใส พึงให้ทานที่ให้แล้วมีผลมาก ในพระอริยบุคคลทั้งหลาย ตามกาลอันควร นี่ อันหนึ่ง หากเป็นอันมาก ครั้นให้ทักษิณาทาน คือให้ คือข้าว ในพระทักขิเณยยบุคคล ให้ทานนี่คือข้าว แม่นว่าข้าวเนี่ยคือให้พระอริยบุคคลเนี่ย ทักขิเณยยบุคคลทั้งหลายแล้วเนี่ย จุติจากความเป็นมนุษย์นี่แล้ว ย่อมไปสู่สวรรค์โยม ย่อมไปสู่สวรรค์ และก็ทายกเหล่านั้น ผู้ใด ผู้ใคร่กาม บ่มีความตระหนี่ ไปสู่สวรรค์แล้วบันเทิงอยู่ในสวรรค์นั้น เสวยอยู่ซึ่งผลแห่งการจำแนกของทาน ในวรรคที่ 7 เพิ่นบอกว่าเมตตาภาวสูตร เมตตาภาวสูตร เพิ่นได้ตรัสไว้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสไว้ว่า ดูกราภิกษุทั้งหลาย บุญกิริยาวัตถุอย่างใดอย่างหนึ่งเนี่ย มีอุปาทิกิเลสเป็นเหตุเด้อ มีอุปาทิกิเลสเป็นเหตุ บุญกิริยาวัตถุทั้งหมดนั้น ย่อมบ่ถึงเสี้ยวที่ 16 แห่งเมตตาเจโตวิมุตติ เมตตาเจโตวิมุตตินั่นละ เพิ่นว่าครอบงำบุญกิริยาวัตถุเหล่านั้น เห็นบ่ เมตตาเจโตวิมุตติเนี่ย ครอบงำบุญกิริยาวัตถุเหล่านั้น สว่างไสวไพโรจน์ เปรียบคือรัศมีแห่งดาวชนิดใดชนิดหนึ่งอยู่เทิงท้องฟ้า รัศมีดาวทั้งหมด นั่นย่อมบ่ถึงเสี้ยวที่ 16 แห่งรัศมีพระจันทร์ เห็นปะ พระจันทร์มันสิแสงสว่างกว่า รัศมีพระจันทร์นั่นล่ะ ครอบงำรัศมีดาวเหล่านั้น สว่างไสวไพโรจน์โชติช่วงชัชวาล ฉะนั้น ดูกราภิกษุทั้งหลาย เปรียบคือในเมื่ออากาศโปร่งปราศจากเมฆ ในชาติสมัย ในเดือนท้ายแห่งฤดูฝน พระอาทิตย์ลอยขึ้นไปสู่ท้องฟ้า กำจัดอากาศอันมืดทั้งปวง สว่างไสวไพโรจน์ฉันนั้น อันหนึ่งเปรียบเหมือนดาวประกายพฤกษ์ ในปัจจุบันสมัย แห่งราตรี สว่างไสวไพโรจน์อยู่ฉันนั้น ผู้ใดมีสติเจริญเมตตาบ่มีประมาณ สังโยชน์ทั้งหลายของผู้นั้น ผู้พิจารณาเห็นซึ่งธรรมเป็นที่สิ้นไปแห่งอุปาทิ ย่อมเป็นธรรมชาติเบาบาง ถ้าว่าผู้นั้นมีจิตบ่ประทุษร้ายซึ่งสัตว์มีชีวิตแม้ชนิดหนึ่ง เจริญเมตตาอยู่ ผู้นั้นย่อมชื่อว่าเป็นผู้มีกุศล เพราะว่าเป็นหยังว่าชื่อว่าเป็นผู้มีกุศลติ เพราะว่าการเจริญเมตตานั้น อันพระอริยบุคคล ผู้มีใจอนุเคราะห์ มีใจอนุเคราะห์ซึ่งสัตว์ที่มีชีวิตทุกหมู่ทุกเหล่า ย่อมกระทำบุญอันเป็นอันมาก พระราชฤๅษีทั้งหลายทรงชนะซึ่งแผ่นดินอันเกลื่อนกลด้วยหมู่สัตว์ ทรงบูชาซึ่งบุญเหล่าใด คืออัสสเมธะ ปุริสเมธะ สัมมาปาสะ วาชปยะ นิรักขพะ ได้เสด็จเที่ยวไป บุญเหล่านั้นย่อมบ่ถึงแม้แต่เสี้ยวที่ 16 แห่งเมตตาจิต บ่ถึงเสี้ยวเลย บ่ถึงเสี้ยวหนึ่งของเมตตาจิต อันบุคคลเจริญดีแล้ว คือกันกับหมู่ดาวอยู่เทิงฟ้าทั้งหมด ย่อมบ่ถึงเสี้ยวที่ 16 แห่งรัศมีของพระจันทร์ ฉะนั้นผู้ใดมีส่วนแห่งจิตประกอบด้วยเมตตาในสัตว์ทุกหมู่เหล่า ย่อมบ่ฆ่าเอง บ่ใช้ผู้อื่นฆ่า บ่ชนะเอง บ่ใช้ผู้อื่นให้ชนะ เวรของผู้นั้นย่อมบ่มี เพราะหยังโยมพ่อโยมแม่ เพราะว่าเหตุอิหยังอิหยังเลย เพราะเหตุอิหยังอิหยังเลย บ่มี มันบ่มีเหตุ จบจิตยวัคที่ 3 โยมพ่อโยมแม่ รวมพระสูตรที่ไล่มาทั้งเบิดในวรรคนี้ก็คือ จิตตนายีสูตร แล้วก็ปุญญสูตร อุโภอัตถสูตร แล้วก็เวปุลปัพพัตตสูตร สัมปชัญญะมุสาวาทสัตตระ หก ทานสูตร เจ็ด เมตตาภาวสูตร นี่รวมทั้งหมด 10 สูตร เจ็ดสูตร บ่แม่น 10 สูตร เจ็ดสูตรโยม ในวรรคเนี่ย เจ็ดสูตร ในหมวดธรรมหนึ่งมีพระสูตรรวม 27 สูตร ก็คือพระสูตรหมู่นี้ล่ะ เจ็ดสูตร แล้วก็พระสูตรอีกข้างต้นอีก 20 สูตรเด้ ที่พุทธเจ้าเพิ่นตรัสไว้ในวรรคนี้ นี่ถ้าเว้ามาทั้งเบิดคือจบเอกนิบาต จบไปแล้วเอกนิบาต ในวรรคนี้ อิติวุตตกะทุกกนิบาต วรรคที่ 1 ภิกขุสูตรที่ 1 ข้อ 206 ภิกขุสูตรที่ 1 เนี่ย กล่าวถึงในข้อ 206 ที่พุทธเจ้าเพิ่นตรัสไว้ ดูกราภิกษุทั้งหลายเด้อ ภิกษุผู้ประกอบด้วยธรรมสองประการย่อมอยู่เป็นทุกข์ นี่ ภิกษุทั้งหลายผู้ประกอบด้วยธรรมสองประการย่อมอยู่เป็นทุกข์ มีความเดือดร้อน มีความคับแค้นใจ มีความเร่าร้อนในปัจจุบัน เมื่อยามพลัดพรากจากไปแล้ว ตายไปแล้ว ไปเพิ่งหวังได้ก็คือทุคติ ธรรมสองประการนี่คืออิหยัง มันเป็นไฉน พระพุทธเจ้าว่า ธรรมสองประการที่ปฏิบัติแล้ว ที่ประพฤติแล้ว เป็นทุกข์เดือดร้อน คืออิหยัง คือความเป็นผู้บ่คุ้นเคย เป็นผู้บ่คุ้มครองทวารในอินทรีย์ คือความเป็นผู้ที่บ่คุ้มครองทวารในอินทรีย์ทั้งหลายหนึ่ง ความเป็นผู้บ่รู้จักประมาณในโภชนะหนึ่ง นี่ ตัวนี้เดือดร้อนสองอย่าง สองอย่างนี้เดือดร้อนแน่นอน ดูกราภิกษุทั้งหลาย ภิกษุผู้ประกอบด้วยธรรมสองประการนี่ละ ย่อมอยู่เป็นทุกข์ มีความเดือดร้อน ทุรนทุราย คับแค้นใจ มีความคับแค้น มีความเร่าร้อนในปัจจุบัน เมื่อยามพลัดพรากจากไปแล้ว ตายไปแล้ว ไปเพิ่งหวังได้ก็คือทุคติ เห็นปะ พุทธเจ้าเพิ่นบอกว่า ภิกษุใดบ่คุ้มครองทวารเหล่านี้ คือตา หู จมูก ลิ้น กาย และใจ บ่ฮู้จักประมาณในโภชนะ และบ่สำรวมอินทรีย์ทั้งหลาย ภิกษุนั้น เพิ่นบอกว่าย่อมถึงความทุกข์ ถึงความทุกข์ ทุกข์หยังแน่บัดนี้ ทุกข์กาย ทุกข์ใจ ภิกษุเช่นนั้นมีกายถูกไฟ คือความทุกข์แผดเผาอยู่ มีใจถูกไฟ คือความทุกข์แผดเผาอยู่ ย่อมอยู่เป็นทุกข์ ทั้งกลางเว็น ทั้งกลางคืน แน่ เห็นบ่ บ่ว่าแต่กลางเว็นกลางคืนเนี่ย มีทั้งสองเลย ทั้งกลางเว็นกลางคืน พุทธเจ้าเพิ่นตรัสไว้เด้ ต่อไปในวรรคที่ 2 เพิ่นบอกว่า ภิกขุสูตรที่ 2 เนี่ย ในข้อ 207 โยมพ่อโยมแม่ พุทธเจ้าตรัสว่า ดูกราภิกษุทั้งหลาย ภิกษุผู้ประกอบด้วยธรรมสองประการ ย่อมอยู่เป็นสุข บ่มีความเดือดร้อน บ่มีความคับแค้น บ่มีความเร่าร้อนในปัจจุบัน เมื่อตายไป ที่พึงได้คือทุคติ ธรรมสองประการเป็นจั่งใด คือหยัง ที่ภิกษุที่มีความสุขสองประการเนี่ย คือธรรมข้อใด ก็คือ ความเป็นผู้คุ้มครองทวารในอินทรีย์ทั้งหลาย ความเป็นผู้ฮู้จักประมาณในโภชนะหนึ่ง รู้จักประมาณในการขบฉันนะ เนี่ย สามารถคุ้มครองอินทรีย์ได้ ตา หู จมูก ลิ้น กาย ใจ ควบคุมได้ อันนี้อยู่เป็นสุข ทุคติแน่นอน ดูกราภิกษุทั้งหลาย ภิกษุผู้ประกอบด้วยธรรมสองประการนี่ละ เพิ่นสิต้องอยู่เป็นสุข บ่มีความเดือดร้อน บ่มีความคับแค้นใจ บ่มีการเร่าร้อนในปัจจุบัน ยามพลัดพรากจากไปแล้ว มรณภาพไปแล้วนี่ สิ่งที่ที่เพิ่งได้ก็คือสุคติ คือโลกสวรรค์ เห็นบ่ เพิ่นบอกว่าภิกษุใดคุ้มครองดีแล้ว ซึ่งทวารเหล่านี้ ก็คือตา หู จมูก ลิ้น กาย และใจ ฮู้จักประมาณโภชนะ และสำรวมอินทรีย์ทั้งหลาย ภิกษุนั้นย่อมมีความสุข คือสุขกายสุขใจ ภิกษุแบบนั้น ภิกษุเช่นนั้น มีกายบ่ถูกไฟลวก คือความถูกแผดเผา มีใจบ่ถูกไฟ คือความถูกแผดเผา อันนี้บ่มี ภิกษุเหล่านั้นย่อมอยู่เป็นสุข ทั้งกลางวันกลางคืน แน่ มันกลับกัน เห็นบ่ ตัวแรกมันเป็นกลางวันกลางคืนก็เป็นทุกข์ เห็นบ่ จบสูตรที่ 2 โยมพ่อโยมแม่ ต่อไปวรรคที่ 3 ตัปปนียสูตร สัตตาธิปสูตร ในข้อ 208 พระพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสว่า ดูกราภิกษุทั้งหลาย ธรรมสองประการนี้เป็นเหตุให้เดือดร้อนสองประการ เป็นจั่งใด คือหยัง เป็นจั่งใดน้อ เพิ่นว่า ดูกราภิกษุทั้งหลาย บุคคลบางคนในโลกนี้เป็นผู้บ่ได้ทำความดีงามไว้ บ่ได้ทำกุศลไว้ บ่ได้ทำบุญเป็นเครื่องต่อต้านความขลาดไว้เลย ความขลาดกลัว ความย้าน บ่ได้ทำไว้เลย ทำแต่บาป ทำแต่กรรม ทำอกุศลกรรมอันหยาบช้า ทำอกุศลกรรมอันกล้าแข็ง บุคคลนั้นย่อมเดือดร้อนว่า เฮาบ่ได้ทำกรรมงามจั่งซี้แน่ ย่อมเดือดร้อนว่า เฮาทำแต่บาป ดังนี้แน่ ดังนี้บ้าง ดูกราภิกษุทั้งหลาย ธรรมสองประการนี่ล่ะ เป็นเหตุให้เดือดร้อน เป็นเหตุให้เดือดร้อน โตเดือดร้อน พระผู้มีพระภาคได้ตรัสเนื้อความแล้วก็ ในพระสูตรนี้ เพิ่นก็ได้กล่าวว่า บุคคลผู้มีปัญญาทรามกระทำกายทุจริต วจีทุจริต มโนทุจริต และอกุศลกรรมอย่างอื่น อันประกอบด้วยโทษ บ่กระทำกุศลกรรม กระทำแต่อกุศลกรรม เป็นอันมาก เมื่อตายไปแล้ว พลัดพรากไปแล้ว ย่อมเข้าถึงนรก เห็นบ่ ย่อมเข้าถึงนรก คือทุคติ วรรคที่ 4 อัตตปนิยสูตร ข้อ 209 พระพุทธเจ้าของเฮาเพิ่นได้ศึกษา เพิ่นได้เรียนมา เพิ่นได้ตรัสไว้ว่า ดูกราภิกษุทั้งหลาย ธรรมสองประการนี้บ่เป็นเหตุให้เดือดร้อนสองประการเด้อ ดูกราภิกษุทั้งหลาย บุคคลบางคนอยู่ในโลกนี้เป็นผู้ได้ทำแต่ความดีงามไว้ ทำกุศลไว้ ได้ทำบุญอันเป็นเครื่องต่อต้านความขลาดกลัวไว้ บ่ได้ทำบาป บ่ได้ทำอกุศลกรรมอันหยาบช้า บ่ได้ทำอกุศลกรรมอันกล้าแข็ง บุคคลนั้นย่อมบ่เดือดร้อนว่าเฮาได้ทำกรรมอันดีงามนี้ไว้แน่ ไว้บ้าง ย่อมบ่เดือดร้อน ว่าเฮาเนี่ยได้ทำบาปจั่งซี้แน่ ดูกราภิกษุทั้งหลาย ธรรมสองประการนี้ล่ะ บ่เป็นเหตุให้เดือดร้อนเด้อ พุทธเจ้าว่า พระผู้มีพระภาคก็ได้ตรัสไว้ ว่าบุคคลผู้มีปัญญาละกายทุจริต วจีทุจริต มโนทุจริต และบ่กระทำอกุศลกรรมอย่างอื่นอย่างใด อันประกอบด้วยโทษ กระทำแต่กุศลกรรมเป็นอันมาก เมื่อตายไปแล้วย่อมเข้าถึงสวรรค์ เห็นปะ ย่อมเข้าถึงสวรรค์ ความสุข วรรคที่ 5 เพิ่นบอกว่า ศีลสูตรที่ 1 เว้าถึงเรื่องศีลนะครับ สูตรนี้เพิ่นเว้า วรรคนี้เว้าถึงเรื่องศีลในข้อ 210 พระพุทธเจ้าเพิ่นได้สดับมาแล้ว เพิ่นได้กล่าวตักเตือนเฮาไว้ว่า ดูกราภิกษุทั้งหลายเด้อ บุคคลผู้ประกอบด้วยธรรมสองประการอันเป็นกรรมของตน สัตว์ไปในนรก คือถูกนำมาทิ้งลงฉะนั้น ธรรมสองประการเป็นจั่งใด คือศีลอันลามกหนึ่ง ทิฏฐิอันลามกหนึ่ง เห็นปะ สองประการเนี่ย ศีลอันลามก ทิฏฐิอันลามก สองอย่าง สองประการ คือศีลอันลามกหนึ่ง ทิฏฐิอันลามกหนึ่ง เพิ่นเลยบอกว่า ดูก่อนภิกษุทั้งหลายเด้อ บุคคลผู้ประกอบด้วยธรรมสองประการนี้ละ อันกรรมของตนสัตว์ไปในนรก คือถูกนำมาทิ้งลงฉะนั้น นรชนใดผู้มีปัญญา นรชนใดผู้มีปัญญาทราม บ่ต้องอธิบายเด้อ ทรามเนี่ย คำว่าทรามเนี่ย โยมก็สิฮู้เบิดล่ะ นรชนใดผู้มีปัญญาทราม ประกอบด้วยธรรมสองประการนี้ คือศีลอลามกหนึ่ง ทิฏฐิอลามกหนึ่ง นรชนนั้นเมื่อพลัดพรากจากโลกนี้ไป เมื่อตายไปแล้ว ย่อมเข้าสู่นรก ถึงนรกแน่นอน นี่พุทธเจ้าเพิ่นตรัสไว้เด้อ วรรคที่ 6 ศีลสูตรที่ 2 ข้อ 211 พระพุทธเจ้าตรัสว่า ดูก่อนภิกษุทั้งหลาย บุคคลผู้ประกอบด้วยธรรมสองประการ อันกรรมของตนได้นำมาไว้ในสวรรค์ คือเชิญมาไว้ฉะนั้น ธรรมสองประการเป็นเช่นใด คือศีลดี ทิฏฐิดี เนี่ย สองอย่างนี่ ศีลก็ดี ทิฏฐิก็ดี ดูก่อนภิกษุทั้งหลาย บุคคลผู้ประกอบด้วยธรรมสองประการนี่ล่ะ อันกรรมของตนนำมาไว้ในสวรรค์ คือเชิญมาไว้ฉะนั้น เขาเชิญไปแล้วเด้ คันคนรักษาศีลดีเนี่ย รักษาศีลดี ทำดีเนี่ย ตลอด ชาวสวรรค์เนี่ยเชิญแล้ว เชิญไว้แล้ว แต่เขาบ่ทันได้มีใบเชิญมาให้เฮาดอก เขาเชิญเฮาไปสวรรค์แล้ว บ่ต้องไปรอ เขาเชิญเลย เป็นการเชิญไปอยู่สวรรค์เลย พุทธเจ้าเพิ่นว่าซั่น เพิ่นบอกว่านรชนผู้ใดมีปัญญาประกอบด้วยธรรมสองประการนี้ ศีลดีหนึ่ง ทิฏฐิดีหนึ่ง นรชนนั้นเมื่อตายไปย่อมเข้าถึงสวรรค์แน่นอน เห็นบ่ เพราะเขาเชิญไว้แล้ว ง่ายๆ ผู้ใดฟังบ่ออกก็ โอ้ย สุดยอด ผู้ใดฟังบ่เข้าใจก็สุดยอด วรรคที่ 8 อาตาปิยสูตร อาตาปิสูตร อาตาปิสูตร ในข้อ 212 พระพุทธเจ้าเพิ่นตรัสว่า ดูก่อนภิกษุทั้งหลาย ภิกษุบ่มีความเพียร บ่มีโอตตัปปะ บ่ควรเพื่อจะตรัสรู้ บ่ควรเพื่อสิตรัสรู้ บ่ควรเพื่อนิพพาน เอาเลยเด้ บ่มีโอตตัปปะ บ่มีความเพียร เห็นบ่ ภิกษุหมู่นี้บ่ควรเพื่อที่จะตรัสรู้ บ่ควรเพื่อนิพพาน บ่ควรเพื่อสิบรรลุธรรม อันเป็นแดนเกษมจากโยคะชั้นเยี่ยม ภิกษุผู้มีความเพียร ผู้มีโอตตัปปะ ควรเพื่อที่สิตรัสรู้ ควรเพื่อสินิพพาน ควรเพื่อสิบรรลุธรรม เป็นแดนเกษมจากโยคะชั้นเยี่ยม ภิกษุใดบ่มีความเพียร บ่มีโอตตัปปะ ขี้คร้าน เกียจคร้าน มีความเพียรเลวมาก มากไปด้วยถีนมิทธะ บ่มีหิริ บ่มีเอื้อเฟื้อ ภิกษุนั้นบ่ควรเพื่อที่บรรลุญาณเป็นเครื่องตรัสรู้อันยอด และอันเยี่ยม ส่วนภิกษุใดมีสติปัญญาเครื่องรักษาตน มีฌาน มีความเพียร มีโอตตัปปะ บ่ประมาท ตัดกิเลสชาติเครื่องประกอบสัตว์ไว้ด้วยชาติและชราขาดแล้ว พึงบรรลุฌาน พึงบรรลุญาณเป็นเครื่องตรัสรู้อันยอดเยี่ยม ในอัตภาพตัวนั้นแล นี่พุทธเจ้ามันตรัสไว้ ในวรรคที่ 8 เพิ่นบอกว่า นกุหนาสูตรที่ 1 ในข้อ 213 พระพุทธเจ้าเพิ่นได้ตรัสว่า ดูก่อนภิกษุทั้งหลาย พรหมจรรย์นี้ภิกษุบ่ประพฤติเพื่อที่หลอกลวงชน บ่อยู่ประพฤติเพื่อประจบคน เห็นปะ ฟังใหม่เด้อ ในวรรคนี้ ภิกษุทั้งหลาย พรหมจรรย์นี้ ภิกษุบ่อยู่ประพฤติเพื่อจะหลอกลวงชน บ่อยู่ประพฤติเพื่อประจบคน บ่อยู่ประพฤติเพื่ออานิสงส์ คือลาภสักการะ ความสรรเสริญ บ่อยู่ประพฤติด้วยคิดว่า ชนจงรู้จักเฮาด้วยอาการจังซี่จังซี่ บ่ให้แบบนั้น ที่แท้พรหมจรรย์นี้ ภิกษุย่อมอยู่ประพฤติเพื่อการสำรวม และก็เพื่อการละ พุทธเจ้าเพิ่นตรัสไว้เด้ ภิกษุจะต้องอยู่ประพฤติเพื่อการสำรวม เพื่อการละ เท่านั้น เพิ่นจะได้ตรัสพระธรรม เพิ่นได้ตรัสประพันธ์พระคาถาไว้จังซี่ว่า พระผู้มีพระภาคพระองค์นั้นได้ทรงแสดงพรหมจรรย์เครื่องกำจัดจัญไร อันเป็นเหตุให้ถึงฝั่งคือนิพพาน เพื่อการสำรวม เพื่อการละ ทั้งนี้ พระพุทธเจ้าทั้งหลายมีประโยชน์ใหญ่ ผู้แสวงหาคุณอันใหญ่ ทรงดำเนินไปแล้ว ชนเหล่าใดๆ ย่อมปฏิบัติพรหมจรรย์นั้นตามที่พระพุทธเจ้าทรงแสดงแล้ว ชนเหล่านั้น ชนเหล่านั้น ชนเหล่านั้นนั่นก็ผู้กระทำตามคำสั่งสอนของพระศาสดา สิกระทำซึ่งที่สุดแห่งทุกข์ได้ เห็นบ่ ผู้ใดปฏิบัติตามน่ะ มันสิพ้นทุกข์ได้ ปฏิบัติตามพุทธเจ้านะ มันก็สิพ้นทุกข์ได้ วรรคที่ 9 เพิ่นบอกว่า นกุหนสูตรที่ 2 ในข้อ 114 พระพุทธเจ้าเพิ่นก็ได้ตรัสไว้ว่า ดูก่อนภิกษุทั้งหลาย พรหมจรรย์นี้ภิกษุบ่อยู่ประพฤติเพื่อสิหลอกลวงชน บ่อยู่ประพฤติเพื่อสิประจบคน บ่อยู่ประพฤติเพื่ออานิสงส์คือลาภสักการะ และความสรรเสริญเยินยอ บ่อยู่ประพฤติด้วยคิดว่าชนจงฮู้จักเฮาด้วยอาการจังซี่ ดูก่อนภิกษุทั้งหลาย ที่แท้พรหมจรรย์นี้ภิกษุอยู่ประพฤติเพื่อความฮู้ยิ่ง และเพื่อกำหนดฮู้ พระผู้มีพระภาคได้ตรัสเนื้อความนี้แล้ว ในพระสูตรก็เลยบอกว่า พระผู้มีพระภาคพระองค์นั้นได้ทรงแสดงพรหมจรรย์เครื่องกำจัดจัญไร ชนเหล่าใดๆ ย่อมปฏิบัติพรหมจรรย์นั้นตามที่พระพุทธเจ้าทรงแสดงแล้ว ชนเหล่านั้นนั่นก็ผู้กระทำตามคำสั่งสอนของพระศาสดา สิกระทำซึ่งที่สุดแห่งทุกข์ได้ โดยสิ้นเชิง วรรคที่ 10 โสมนัสสสูตร ข้อ 115 ข้อ 215 ขออภัยโยม เพิ่นตรัสว่า ดูก่อนภิกษุทั้งหลาย ภิกษุผู้ประกอบด้วยธรรมสองประการ เป็นผู้มากไปด้วยสุขและโสมนัส อยู่ในปัจจุบัน แน่ เป็นผู้ปรารภความเพียรแล้วโดยแยบคาย เพื่อความสิ้นไปแห่งอาสวะทั้งหลาย ธรรมสองประการเป็นจั่งใด คือความสังเวช ในฐานะเป็นที่ตั้งแห่งความสังเวชหนึ่ง ความเพียรโดยแยบคายแห่งบุคคลผู้สังเวชหนึ่ง ดูก่อนภิกษุทั้งหลาย ภิกษุผู้ประกอบด้วยธรรมสองประการนี้ละ เพิ่นว่า เป็นผู้เต็มไปด้วยสุขและโสมนัสอยู่ในปัจจุบัน เป็นผู้ปรารภความเพียรแล้วโดยแยบคาย เพื่อความสิ้นไปแห่งอาสวะทั้งหลายทั้งปวง ภิกษุผู้เป็นบัณฑิตมีความเพียร มีปัญญาเครื่องรักษาตน พิจารณาโดยชอบแล้วด้วยปัญญา ตัวนี้เพิ่นบอกว่าพึงสังเวชในฐานะเป็นที่ตั้งแห่งความสังเวชเลยทีเดียว ภิกษุผู้มีปกติอยู่จังซี่ มีความเพียร มีความประพฤติสงบ บ่ฟุ้งซ่าน หมั่นประกอบอุบายเป็นเครื่องสงบใจ จะต้องถึงความสิ้นไปแห่งทุกข์ได้อย่างแน่นอน จบในวรรคที่ 1 โยมพ่อโยมแม่ จบสูตรที่ 10 จบในวรรคที่ 1 รวมพระสูตรที่มาในวรรคนี้ก็คือ ภิกขุสูตร 1 แล้วก็ 2 ภิกขุสูตรที่ 2 ตัปปนิยสูตร 4 อปตานิยสูตร รวมแล้วทั้งหมดก็ 10 สูตรพอดี สูตรสุดท้ายก็คือ โสมนัสสูตร อิติวุตตกะ ทุกกนิบาต วรรคที่ 2 โยมพ่อโยมแม่ กล่าวถึงในข้อที่ 1 วิตกสูตรนะ วิตกสูตรคือหยัง เดี๋ยวมาฟังในข้อ 216 นะครับ แม่นหลวงพ่อบ่ครับ หลวงพ่อหยัง แม่นครับ หลวงพ่อหยัง บอกชื่อได้ไหม จำได้บ่ แม่นครับ หลวงพ่อ เขาบ่ให้บอกชื่อในติ๊กต็อกเด้ ห้ามเว้าความ บอกชื่อจริง ก็ประมาณเนี่ย แต่ว่าก็เบิ่งโปรไฟล์เอาก็แล้วกัน คือถามว่าแม่นหลวงพ่อบ่ครับ อาตมายังจำโยมบ่ได้เด้ มันผู้ใด มันผู้ใดมา อ่านบ่ทันแล้วไปแล้ว ขอบคุณญาติโยมที่ติดตามเด้อ ขอบคุณทุกท่านทุกคนที่ติดตาม ติดตามพระบ้านนอกเนี่ยเด้อ ติดตามหลายๆ เพราะว่าอย่างน้อยก็ จากนี้ฮอดปีใหม่ก็ให้ขึ้นได้จัก 10,000 คนก็ยังดีเด้ คนติดตาม แล้วก็สิมีช่องอีกช่องหนึ่ง ช่องแดงเด้อโยม ไปติดตามช่องแดงนำ มันสิเป็นคลิปสั้นคลิปยาวเนี่ยก็ฟังไป พอม่วนๆ กดไปให้นำแหน่เนาะ ให้กำลังใจ ซอยพระบ้านนอกไปนะครับ เพื่อเป็นกำลังจิตกำลังใจ เป็นญาติธรรม แต่พวกเฮามีญาติ ญาติที่ถิ่มบ่ได้เลยน่ะ บอกว่าพระบ่มีญาติ ฟังเด้อ สิเว้าให้ฟัง ญาติของพระที่ หรือว่าญาติของโยมก็มี ญาติพระก็มี มีนำกันเบิดเลย ฉะนั้นอย่าได้อิจฉาพยาบาทซึ่งกันและกัน แล้วก็อย่ามีอคติต่อกัน เฮาอยู่กันบ่ถึง 100 ดอก คุณโยมพ่อโยมแม่ พระคุณเจ้าคือกันเด้อ เพื่อนสัทธมิกทุกรูป หลวงพ่อ หลวงพี่ หลวงน้า หลวงอา หลวงลุง ทุกท่านทุกรูปเลยเด้อ อย่าได้มีอคติต่อกัน มีหยังถ้อยทีถ้อยอาศัยซึ่งกันและกัน แล้วก็ค่อยเว้าค่อยจากันนะครับ เฮาอยู่กันบ่ถึง 100 ดอก เห็นบ่ พระมรณภาพแต่ละปีแต่ละปีนี่เท่าไหร่ เฮาอยู่กันบ่ถึง 100 ดอก รักษาสุขภาพจิตให้ดี อาตมาก็ ผมก็ขอให้หลวงพ่อมีอายุ หลวงพี่ หลวงน้า หลวงอา หลวงอาว ทุกท่านทุกรูปนั่นล่ะ มีอายุ สิริ วรรณะ สุขะ พละ ให้มีกำลังนะครับ นั่นล่ะ ทุกคนนะครับ รักษาธรรมให้มีธรรม เจริญในธรรมนะ ทุกท่านทุกคนนะ ว่าจะได้โยม อ่านบ่ทันเลย เคยเจอหลวงพ่อที่ประชุมคณะสงฆ์ที่รัตนบุรีครับ นั่งข้างหลวงพ่อพระครูสุพัฒนธาดา แม่น แม่นแล้วโยม ถูกต้อง ถูกต้อง บ่เป็นหยัง รู้จักกันไว้ก็ดี เพราะว่าก็พระจังหวัดเฮาสุรินทร์นี่ล่ะ อาตมาอยู่สุรินทร์ ก็ธรรมดา ตอนนี้กำลังเว้าเรื่องพระไตรปิฎกเล่มที่ 25 โยม ไปเรื่อยๆ ก็บอกให้โยมฟังไปตามภาษาพระบ้านนอกนั่นล่ะ ตามภาษาอาตมาคิดล่ะ คือเอาความสามารถแต่ละอย่างออกมาเว้าให้โยมฟังน่ะ อาตมาก็คิดว่ามันอยู่ไปก็อาจจะมีคุณค่ากับชีวิตเฮานะ ตอนเฮาสิจากโลกนี้ไปก็เฮ็ดให้มันมีคุณค่าจักหน่อย อย่าว่าบ่อยากเด่นอยากดังเด้ บ่แม่นว่าไปโหนกระแสเด้ คันมีเรื่องมีราวกันโหนกระแสแน่นอน แต่คันไปในธรรมะไปทางดีเนี่ย บ่โหนกระแสดอก เพราะว่าเฮาบ่ได้เฮ็ดเพื่อแสวงหาลาภ เฮ็ดเพื่อที่ว่าที่ได้ลาภสักการะหยังเนี่ย นะ โยมเข้าใจเด้อ เฮาทำมาให้ด้วยเมตตานะครับ ให้ด้วยเมตตา เพราะว่าชีวิตของเฮามันอายุหลายแล้วนะครับ เงินทองกองแก้วเป็นสิ่งนอกกาย เป็นสมบัติ เป็นวัตถุอนามาตย์ อาตมาจะมองจั่งซี้ มันเป็นสิ่งที่เป็นวัตถุอนามาตย์นะครับ เพราะบ่ต้องไปดิ้นรน บ่ต้องไปแสวงหาจนเกินไป มันจะเป็นทุกข์ ต้องเรียนโลกธรรมแปด ต้องเรียนพระไตรปิฎก มันสิได้รู้ว่าเงินคือวัตถุหยัง เป็นกิเลสจริงบ่ แต่ก่อนนี่บ่ได้ศึกษาพระไตรปิฎกบ่รู้ดอก ว่าเงินนี่มันเป็นกิเลสอีหลีบ่ รู้อยู่แต่ว่า ฮู้แต่ว่ากิเลส ฮู้แต่มันบ่คักนะ พอมาศึกษาแล้วมันฮู้คัก พระไตรปิฎกมันบอกคัก ศึกษามาเพิ่นบอกคักเลย บอกให้ละอย่างเดียว ปล่อยอย่างเดียว มันเป็นวัตถุอนามาตย์ เห็นบ่ มันเป็นวัตถุอนามาตย์ สู้เฮาอยู่แบบบ่มีหนี้สินน่ะ อยู่กับญาติของเฮาน่ะ ที่เฮาทิ้งบ่ได้เลย โยมก็มีคือกันญาติน่ะ หนึ่ง ความแก่ สอง ความเจ็บ สาม ความตาย เนี่ย ญาติสามตัวมันนำก้นตลอดเลย ทิ้งบ่ได้ คันเฮามองเห็นญาติตัวนี้นะ ช้างก็บ่อยากได้หยังจักอย่าง คันเห็นพระไตรลักษณ์นี่ บ่มีทางบ่อยากได้หยังดอก คันคนเรียนไปถึงพระไตรลักษณ์อะ ส่วนมากคนที่บ่เห็นพระไตรลักษณ์ หรือว่าเห็นอยู่ก็ตาม เห็นแต่ว่าฝืนกฎธรรมชาติ ฝืนกฎ ทวนกระแสแหม ทวนกระแสคำสอนของพุทธเจ้าแหม มันเลยบ่เห็นพระไตรลักษณ์นะ คันเห็นพระไตรลักษณ์เนี่ย สิบ่เกิดเรื่องเลย สิบ่มีเรื่องราวหยังเกิดขึ้นในสังคม ประมาณนี้นะ อาตมาคิดว่าจั่งซี้นะ เพราะว่าคนส่วนมากบ่เห็นพระไตรลักษณ์ มองข้ามพระไตรลักษณ์เบิดเลย คือจั่งมีพราหมณ์พวกหนึ่งเนี่ย ที่มาโต้กับพุทธเจ้าเนาะ โต้วาทาพุทธเจ้า ที่อ่านมานะ ที่อ่านศึกษามา พราหมณ์พวกหนึ่งว่าโลกเที่ยง อีกพวกหนึ่งว่าโลกบ่เที่ยง พราหมณ์อีกพวกหนึ่งว่าโลกหน้าบ่มี อีกพวกหนึ่งว่าโลกหน้ามี เนี่ย โต้กันไปโต้กันมา พุทธเจ้าพยายามอธิบายให้พราหมณ์พวกนี้ฟัง พยายามอธิบายจั่งใดเพิ่นก็บ่ฟังนะ เพราะว่ามันต่างลัทธิ ต่างความคิด ต่างความเห็นกัน จั่งคนในปัจจุบันเฮาคือกัน ในสังคมปัจจุบันนี่คือกันว่า บางคนมาถามอาตมาว่า นรกสวรรค์มีบ่ นรกสวรรค์มีจริงบ่ เนี่ย ก็มาถามจั่งซี้ ถามกลับไปกลับมา เป็นปัญหาโลกแตก ก็พยายามอธิบายให้พวกนี้ฟังก็บ่เข้าใจ พวกคนที่คิดเป็นอคติ คิดเป็นแบบใจตัวเองคิดน่ะ ตามมโนตัวเองคิดน่ะ มันก็เลยแก้ยากกับพวกคนพวกเนี้ย มันเลยแก้ยาก มันเป็นอุปนิสัยมาตั้งแต่เกิดนะครับ คนที่เอาแต่ใจตัวเองกันเนี่ย บ่ยอมรับฟังผู้อื่น ใส่อคติตัวเองน่ะ มันก็ได้ทวนกระแสคำสอนพุทธเจ้า ที่จริงคำสอนพุทธเจ้าสอนให้เฮาเป็นคนดีเด้ รู้จักอ่อนน้อมถ่อมตน รู้จักเคารพ รู้จักสักการะ รู้จักสิ่งที่ควรรู้ เนี่ย พุทธเจ้าสอนแบบนี้ ยิ่งบวชนานยิ่งอ่อนน้อมถ่อมตน ยิ่งเคารพนบน้อม อาตมาสิบอกเลย ยิ่งปฏิบัติ ยิ่งเห็นคุณค่าของความเป็นธรรมของพุทธเจ้าเนี่ย มันยิ่งเห็นนะ บ่แม่นยิ่งบวชไปยิ่งได้ตำแหน่ง ยิ่งได้ยศ ยิ่งได้อำนาจ บ่แม่นเด้ ผิดคำสอน ยิ่งบวชไปนาน ยิ่งอยากจะเป็นใหญ่ ยิ่งอยากจะเป็นนั่นเป็นนี่ ชักชวนกันไปหากิเลส มันไปเข้าข่ายของกิเลสทั้งนั้นเลย ไปได้เป็นใหญ่เป็นโต เป็นนั่นเป็นยศนั่นเป็นนี่ มันไปฝ่ายกิเลส เฮ็ดให้เจ้าของทุกข์บัดนี้ มันลืมญาติเด้บัดนี้ เมื่อมันได้มีอำนาจ มีตำแหน่งแล้ว มันก็สิลืมญาติ ลืมญาติเจ้าของสามตัวเนี่ย หนึ่ง ความเจ็บ ความแก่ ความตายบ่มีเลย ลืม มันบ่เห็นพระไตรลักษณ์ พอลืมไปปุ๊บ มันก็ตกอยู่ในภวังค์ วิภวตัณหา ความอยากเกิดขึ้น ก็เฮ็ดให้ตัวเองเนี่ย กลับไปอยู่หม่องเก่า เนี่ย ทางที่เฮามาจากไส ตั้งแต่เฮาเป็นโยมบ่ เดินทางมาแล้ว คือเดินให้มันตลอดนะ บ่ต้องกลับไปอีก คนที่บ่เห็นญาติสามตัวเนี่ย สามอย่างเนี่ย คือที่กลับไปอีกน่ะ คือบวชมาต้องกลับไปอีก กลับไปหม่องเก่า นับศูนย์ใหม่ เริ่มศูนย์ใหม่อีก เห็นบ่ เริ่มศูนย์ใหม่อีก ถ้าเข้ามาแล้วก็คือเข้ามาโดยแบบว่าให้มันแบบทะลุเลย เดินผ่านกำแพงทะลุเลย คือเอาชีวิตเป็นเดิมพันประมาณเนี่ย เอาชีวิตเป็นเดิมพัน แล้วก็ไปในทางที่มันบ่ถือโลกวัชชะติเตียน พยายามรักษาให้ได้ พยายามนี่ ประวัติอย่าให้เสียบัดนี้ พยายามตัวนี้ มันก็สิไปตลอดตลอด เห็นปะ เนี่ย อาตมาถึงบอกว่าพระเนี่ย สิไปมองแต่เฉพาะภายนอกบ่ได้ ไปมองแต่เฉพาะเผินๆบ่ได้ มันต้องมองไปหลายๆจุดว่า ชีวประวัติ ประวัติการเป็นอยู่ ประวัติการที่ว่าเพิ่นอยู่มาแบบใด ประมาณนี้ ต้องสืบประวัติ เช็คประวัติกันจั่งซี้นะ มันจั่งสิรู้จักว่าเป็นมาจั่งใดนะครับ มันมีด่างพร้อยบ่ มันมีคดีอิหยังบ่นะ คนที่มาบวช มีคดีอาญา มีคดีหยังบ่เนี่ย มันต้องสืบ บ่แม่นว่ามาเห็นหน้ากันแล้วชอบเลย ศรัทธาเลย บ่ได้เด้ ต้องมีเบื้องหลัง เบื้องหน้า เบื้องปลายเนี่ย พุทธเจ้าเพิ่นสอนเด้ ต้องเช็คจั่งซั้นเด้ ศีลเฮามีแท้บ่เนี่ย เฮาสิกล้าไปเดินข้ามทะเล ห้วงมหาสมุทรใหญ่นี่ ข้ามไปฝั่งพุ้น มันสิข้ามไปได้บ่ มันต้องถามเจ้าของเด้ บ่ได้ไปถามผู้อื่นเด้ อาตมาคิดจั่งซั้นนะ ต้องถามเจ้าของเด้ มันอยู่กับการฝึกนะ กับการฝึก การปฏิบัติ การอบรมจิตของเฮาว่ามันสิทรมานส่ำใด เฮ็ดเจ้าของนี่ล่ะ บ่ต้องไปสอนผู้อื่น บ่ต้องไปบอกผู้อื่น เฮ็ดเจ้าของ เฮ็ดเอาเจ้าของว่า มันสิสู้กับพญามารได้บ่ กิเลสมารได้บ่ พวกนี้นะ ให้เฮามีตลอด คันสรุปแล้วนี่ละว่า มันเป็นทางละอย่างเดียว ในพระไตรปิฎก ละอย่างเดียว มีแต่วาง มีแต่วาง มีแต่ปล่อย มีแต่ปล่อย มีแต่ละอย่างเดียว บ่มีว่าบ่ละจักอย่าง มีแต่ละอย่างเดียว มันบ่แม่นของเฮานะ เพิ่นสอนมีแต่ว่าบ่แม่นของเฮาจักอย่าง เนื้อหนังมังสาบ่แม่นของเฮาจักอย่าง มันเป็นของเขาเบิด เขามาเอาคืนเบิด นั่นล่ะ คนเป็นหยังปวดขา คนเป็นหยังเป็นนั่นเป็นนี่ ก็เป็นของเขานะ ยืมเขามาชั่วคราวจังซี้นะ ผู้เฒ่าเว้าแต่ก่อนบ่เชื่อดอก อาตมาก็บ่เชื่อคือกัน ผู้เฒ่าเว้า พออยู่มาอยู่มามันเจอเจ้าของประสบเบิดเลย ไผต้องเจอหมดเลย เจอแบบเนี้ย เจอแบบกันเบิดเลย อยู่ในร่างกายเฮาเนี่ย ต้องเจอเบิดเลย หนีบ่พ้น มันสิเห็นความทุกข์ในร่างกายเฮานี่ ทุกขเวทนาเกิด กายในกาย สุขในสุข เวทนาในเวทนา เนี่ย พุทธเจ้าสอนถืกเบิดเลย หนีบ่พ้น อิติวุตตกะ ทุกขานิบาต วรรคที่ 2 นะ ไปกันต่อเด้อ จักหน่อยเนาะ 4 ทุ่มแล้วโยม เดี๋ยว 4 ทุ่มแล้ว อาตมาสิได้ลงไลฟ์แล้ว ไปกันต่อนิดนึงเนาะ จบวรรคนี้แล้ว เดี๋ยวลงไลฟ์แล้ว เวลามันน้อยน่ะ อาตมาขึ้นก็ 2 ทุ่มกว่าแล้ว เวลามันน้อย ก็ฟังธรรมะมันก็บ่ค่อยได้หลาย ก็สนทนาธรรมไปนำเนาะ วิตกสูตรเนี่ยเพิ่นว่าข้อ 216 พระพุทธเจ้าเพิ่นตรัสไว้นะ ฟังจักหน่อยเนาะ เพิ่นตรัสไว้ ในสูตรนี่เพิ่นบอกว่า ดูก่อนภิกษุทั้งหลายเด้อ วิตกสองประการคือ เขมาวิตกหนึ่ง แล้วก็วิเวกวิตกหนึ่ง ของพระตถาคตอรหันตสัมมาสัมพุทธเจ้า เพิ่นบอกว่าย่อมเป็นไปเนืองๆ ดูก่อนภิกษุทั้งหลาย พระตถาคตมีความบ่เบียดเบียนเป็นที่มายินดี เป็นที่มายินดี ยินดีแล้วในความบ่เบียดเบียน วิตกนี่นั่นล่ะ วิตกนี่เนี่ย วิตกนี่นั่นล่ะ ของพระตถาคตนั่น ผู้มีความบ่เบียดเบียน เป็นที่มายินดี ยินดีแล้วในความบ่เบียดเบียน เห็นบ่ ย่อมเป็นไปเนืองๆ ว่าเฮาสิบ่เบียดเบียนสัตว์ตัวใดก็ตาม สัตว์ใดๆ ก็ตาม ผู้สะดุ้ง หรือผู้มั่นคงให้ลำบากด้วยการกระทำนี้ ดูก่อนภิกษุทั้งหลาย พระตถาคตผู้มีความสงัดเป็นที่มายินดี ยินดีแล้วในความสงัด วิตกนี่นั่นล่ะ ของพระตถาคตผู้เนี่ย ผู้มีความสงัดเป็นที่มายินดี ยินดีแล้วในความสงัด ย่อมเป็นไปเนืองๆ ว่า อกุศลเฮาได้ละแล้ว ดูก่อนภิกษุทั้งหลาย เพราะเหตุนั้นแล เพิ่นว่า ถึงแม้นว่าเธอทั้งหลาย ก็จงเป็นผู้ ความบ่เบียดเบียน เป็นผู้มีความบ่เบียดเบียน ที่มายินดี ยินดีแล้วในความบ่เบียดเบียนอยู่เถิด พุทธเจ้าบอก วิตกนี่นั่นล่ะ วิตกนี่แหละ ของเธอทั้งหลายนั้น ผู้มีความบ่เบียดเบียน เป็นที่มายินดี ยินดีแล้วในความบ่เบียดเบียน สิเป็นไปเนืองๆ ว่าเฮาทั้งหลายสิบ่เบียดเบียนสัตว์อื่น หรือว่าสัตว์อีหยังอีหยัง ตัวเล็กตัวน้อยก็ตาม ผู้สะดุ้งหรือว่าผู้มั่นคง ให้ทำลาย ให้ลำบาก ให้ลำบากด้วยการกระทำที่เฮาทำนี่ ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายจงเป็นผู้มีความสงัด เป็นผู้ที่มายินดี ยินดีแล้วในความสงัด ตัวนี้ ยินดีในความสงัดอยู่เถิด พุทธเจ้าบอก วิตกนี่เท่านั้นล่ะ ของเธอทั้งหลายนั้น ผู้มีความสงัด เป็นที่มายินดี ยินดีแล้วในความสงัด สิเป็นไปเนืองๆ ว่าอีหยังชื่อว่าอกุศล อกุศลอีหยังอีหยังที่เฮาทั้งหลายยังบ่ได้แล้ว ยังละบ่ได้แล้วเนี่ย เฮาทั้งหลายสิละอกุศลอีหยัง เพิ่นถามนะ เฮาทั้งหลายสิละกุศลอีหยัง พระผู้มีพระภาคได้ตรัสเนื้อความแล้วในพระสูตรนี้ เพิ่นก็บอกว่าวิตกสองประการของพระตถาคตผู้เป็นพระพุทธเจ้า ผู้ครอบงำมารอันผู้อื่นบ่พึงครอบงำได้ ย่อมเป็นไปเนืองๆ พระตถาคตผู้เป็นพระพุทธเจ้านั้นได้แสดงเขมาวิตกข้อที่หนึ่ง ลำดับนั้นได้ประกาศวิเวกวิตกข้อที่สอง เฮากล่าวมุนี ผู้บรรเทาความมืด ผู้ถึงฝั่ง ผู้แสวงหาคุณอันใหญ่หลวง ผู้ถึงคุณอันพระสัมมาสัมพุทธเจ้าทั้งหลายพึงถึง ผู้มีความชำนาญ ผู้บ่มีอาสวะ ผู้ข้ามวัฏฏะทุกข์อันเป็นยาพิษ ผู้น้อมไปแล้วในธรรมเป็นที่สิ้นตัณหา ผู้ทรงไว้ซึ่งร่างกายอันมีในที่สุดนั่นแล ว่าผู้ละมาร ผู้ถึงฝั่งแห่งชรา เนี่ย พระผู้มีพระภาค ผู้มีปัญญาดี มีพระจักษุรอบคอบ ปราศจากความโศก ขึ้นสู่ปราสาทอันสำเร็จด้วยปัญญา ธรรมย่อมพิจารณาเห็นหมู่ชนผู้ยังข้ามความโศกบ่ได้ ผู้ถูกชาติชราครอบงำ เปรียบคือบุรุษผู้มีจักษุ ยืนอยู่เทิงยอดเขา คือมีตาน่ะ จักษุคือตา ยืนอยู่เทิงภูเขา สูงๆ เลย เทิงยอดภูเขา ภูเขาหินเด้ ภูเขาหิน บ่แม่นภูเขานั่น ภูเขาหิน หินใหญ่ พึงเห็นหมู่ชนได้รอบคอบฉะนั้น เห็นเบิด อยู่เทิงยอดเขาลงมาทางล่างมันเห็นเบิดเลย เห็นเบิดเลย ในวรรคที่ 2 เทศนาสูตร ไปอีกวรรคหนึ่งเนาะ วรรคที่ 2 เทศนาสูตร ข้อ 217 พระผู้มีพระภาคเจ้าเพิ่นบอกว่า ภิกษุทั้งหลายเด้อ ธรรมเทศนาสองประการของพระตถาคต หรือว่าพระอรหันตสัมมาสัมพุทธเจ้าเนี่ย ย่อมมีโดยปริยายสองประการ เป็นจั่งใด คือธรรมเทศนาประการที่หนึ่ง นี่ว่าเธอทั้งหลายจงเห็นบาปโดยความเป็นบาป ธรรมเทศนาประการที่สอง แม้ว่าเธอทั้งหลายครั้นเห็นบาปโดยความเป็นบาปแล้ว เธอทั้งหลายจงเบื่อ จงเบื่อหน่าย จงคลายกำหนัด จงปลดเปลื้องในบาปนั้นซะ นี่พุทธเจ้าบอกซั่น ดูก่อนภิกษุทั้งหลายเด้อ ธรรมเทศนาเนี่ยสองประการนี่ของพระตถาคตอรหันตสัมมาสัมพุทธเจ้าย่อมมีโดยปริยาย เธอจงเห็นการแสดงโดยปริยายของพระตถาคตของพุทธเจ้า ผู้อนุเคราะห์สัตว์ทุกหมู่เหล่าเลย กระทำสองประการ พระตถาคตพระพุทธเจ้าผู้อนุเคราะห์สัตว์ทุกหมู่เหล่าหมู่ทุกประเภทประกาศแล้ว เธอทั้งหลายผู้ฉลาดจงเห็นบาป จงคลายกำหนัดในบาปนั้น เธอทั้งหลายผู้มีจิตคลายกำหนัดจากบาปนั้นแล้ว สิกระทำที่สุดแห่งทุกข์ได้ สิกระทำที่สุดแห่งทุกข์ได้ เห็นบ่ มันไปถึงตัวนี้ก็คือจบสูตรนี้มันก็ไปถึงวิชาสูตร วิชาสูตรที่มันจะขึ้นมาจากตัวนี้ ในข้อ 218 พระพุทธเจ้าเพิ่นบอกว่า ภิกษุทั้งหลาย อวิชชาเป็นหัวหน้าแห่งอกุศลธรรมเด้อ อหิริกะ อโนตัปปะ เป็นไปตาม อโนตัปปะ เป็นไปตาม ดูก่อนภิกษุทั้งหลาย ส่วนวิชชานั่นละ เป็นหัวหน้าแห่งการถึงพร้อมแห่งกุศลธรรม หิริและโอตตัปปะ เป็นไปตาม พุทธเจ้าเพิ่นตรัสว่า ทุคติอย่างใดอย่างหนึ่งเนี่ยโยม ในโลกนี้และในโลกหน้าทั้งหมด ฟังให้ดีเด้อ ทุคติอย่างใดอย่างหนึ่งในโลกนี้และโลกหน้าทั้งเบิดเลย มีอวิชชาเป็นมูล แน่ เห็นบ่ มันมีอวิชชาเป็นมูล อันความปรารถนาและความโลภก่อขึ้น ก็เพราะหยัง ก็เพราะเหตุที่บุคคลเป็นผู้มีความปรารถนาลามก บ่มีหิริ บ่เอื้อเฟื้อ ฉะนั้นจึงย่อมประสบบาป ต้องไปสู่อบาย เพราะบาปตัวนั้นที่กระทำ เพราะเหตุนั้นภิกษุสำรอกฉันทะ โลภะและอวิชชาได้ อวิชชาบังเกิดขึ้นอยู่ พึงละทุกคติทั้งปวงได้ เมื่อมีอวิชชาก็ต้องมีหยัง มีปัญญา ปัญญาสูตรในวรรคที่ 4 ว่า ข้อ 219 อ่ะ เอาจัก 220 เนาะ 220 แล้วอาตมาลงไลฟ์แล้ว เอาจัก ลงไลฟ์แล้ว จำวัดแล้ว พระพุทธเจ้าตรัสว่า ดูก่อนภิกษุทั้งหลายเด้อ สัตว์ทั้งหลายผู้เสื่อมจากอริยปัญญา ชื่อว่าเสื่อมสุด สัตว์เหล่านั้นย่อมอยู่เป็นทุกข์ มีความเดือดร้อน มีความคับแค้น มีความเร่าร้อน ในปัจจุบันทีเดียว เมื่อตายไปแล้วที่เพิ่งหวังได้ก็คือทุคติ คืออบาย ดูก่อนภิกษุทั้งหลาย สัตว์ทั้งหลาย ผู้บ่เสื่อมจากอริยปัญญา ชื่อว่าบ่เสื่อม สัตว์เหล่านั้นย่อมอยู่เป็นสุข บ่มีความเดือดร้อน บ่มีความคับแค้น บ่มีความเร่าร้อนในปัจจุบันอันนี้เลย เมื่อตายไปแล้ว ไปเพิ่งหวังได้ก็คือสุคติ คือโลกสวรรค์ เพิ่นยังบอกว่า จงเบิ่งโลกพร้อมด้วยเทวโลก ผู้ตั้งมั่นแล้วในนามรูป ในนามรูปเพราะหยัง เพราะความเสื่อมไปจากปัญญา โลกพร้อมด้วยเทวโลกย่อมสำคัญว่านามรูปนี้เป็นของจริง ปัญญาอันให้ถึงความชำแหละกิเลสนี่ล่ะ ประเสริฐที่สุดในโลก ด้วยว่าปัญญานั้นย่อมรู้ชัดโดยชอบ ซึ่งความสิ้นไปแห่งชาติและภพ เทวดาและมนุษย์ทั้งหลายย่อมรักใคร่ต่อพระสัมมาสัมพุทธเจ้าเหล่านั้น ผู้มีสติ ผู้มีปัญญาจริง ร่าเริง ผู้ทรงไว้ซึ่งสรีระอันบ่มีที่สุด เห็นบ่ เอา ในค่ำคืนนี้ก็คงสิพอส่ำนี้โยม ไปอีกข้อหนึ่ง 220 ในวรรคหนึ่งเนาะ ในวรรคที่ 5 ในธรรมสูตร เป็นข้อสุดท้ายเด้อ เป็นวรรคสุดท้ายในค่ำคืนนี้เนาะ ขอให้นอนหลับฝันดีทุกท่านทุกคน และก็โยมก็อย่าลืมติดตาม 2 ทุ่มก็เข้ามาฟังธรรมะกันต่อเด้อ พระพุทธเจ้าเพิ่นว่าในข้อ 220 เนาะ เป็นข้อสุดท้ายในค่ำคืนนี้ก็พอเนาะ อาตมาก็สิจำวัดละ เพิ่นบอกว่า ดูก่อนภิกษุทั้งหลาย สุขธรรมสองประการนี้ย่อมรักษาโรคสองประการ เป็นไฉน เพิ่นว่า ก็คือหิริหนึ่ง โอตตัปปะหนึ่ง ดูก่อนภิกษุทั้งหลาย ถ้าว่าสุขธรรมสองประการนี้ สิบ่พึงรักษาโรคในโลกนี้ ก็บ่พึงปรากฏว่ามารดา น้า ป้า ภรรยาของอาจารย์ หรือว่าภรรยาของครู โรคสิถึงความปะปนกันไป คืออย่างแพะ แกะ ไก่ สุกร สุนัข สุนัขจิ้งจอก ฉะนั้น ดูก่อนภิกษุทั้งหลาย ก็เพราะเหตุที่สุขธรรมสองประการนี้ยังรักษาโรคอยู่ ฉะนั้น จั่งยังปรากฏว่ามารดา น้า ป้า ภรรยาของอาจารย์ หรือว่าภรรยาของครู พระผู้มีพระภาคเจ้าได้ตรัสเนื้อความ แล้วเพิ่นตรัสว่า ถ้าสัตว์เหล่าใดบ่มีหิริและโอตตัปปะในกาลทุกเมื่อ สัตว์เหล่านั้นมีสุขธรรมเป็นมูลปราชญ์ไปแล้ว เป็นผู้ถึงชาติและมรณะ ส่วนสัตว์เหล่าใดเข้าไปตั้งหิริและโอตตัปปะไว้โดยชอบในกาลทุกเมื่อ สัตว์หมู่นั้น สัตว์เหล่านั้นมีพรหมจรรย์งอกงาม เป็นผู้สงบ มีภพใหม่ไปแล้วสิ้นเชิง คือภพใหม่สิ้นไปแล้ว เห็นบ่ สำหรับคืนนี้ก็คงสิไว้ส่ำนี้เนาะโยมเนาะ ไปต่อวรรคจบ วรรคจบสูตรที่ 5 นะ ในค่ำคืนนี้ อาตมาก็ขออำลาพรากจากเด้อ จำวัดแล้ว เพราะว่าง่วงนอน ไปโดนบ่ได้ 4 ทุ่มก็คือ 4 ทุ่มโยม สำหรับคืนนี้ขอให้ญาติโยมทุกท่านทุกคนนอนหลับฝันดี มีพละกำลัง มีเงินมีทองใช้ไหลมาเทมา อย่าขาดตกบกพร่องเด้อคุณโยม ปรารถนาสิ่งหนึ่งประการใดเป็นไปโดยชอบ ประกอบด้วยธรรมแล้ว ขอสิ่งที่ญาติโยมปรารถนานั้นจงเป็นผลสำเร็จทุกๆประการ ทุกท่านทุกคนเทอญ เจริญพร สาธุ